สงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว เจริญปอนต้อนรับทุกท่านทุกคน เข้าสู่รายก๋าน อู้จ๋าภาษาธรรมกำเมือง รายก๋านอู้จ๋าภาษาธรรมกำเมืองนี้ มาปะมาปบกับญาติโยม ต้านสาธุชนท่านตังหลายเป๋นประจ๋ำ ทุกวันปุ๊ด เวลา 2 ทุ่มป๋ายเป๋นต้นไป บางสถานีก็ 2 ทุ่มตรง บางสถานี 2 ทุ่ม 10 บางสถานี 2 ทุ่ม 15 ขึ้นอยู่กับว่า จะมีสิ่งตี้น่าสนใจ๋นักน้อยไปนักกว่ากั๋น บางสถานีเปิ้นก็ยิงสปอตประชาสัมพันธ์ เพราะว่าบางสถานีเปิ้นก็เป๋นสถานีประเภทประกอบกิจก๋านธุรกิจ เปิ้นก็มีสปอตต้นชั่วโมงไปสองสามตั๋ว ประมาณ 2 ทุ่ม 15 เถิงจะเกาะสัญญาณ เชื่อมสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน รายก๋านนี้ดำเนินรายก๋านฮับผิดชอบโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน สัปดาห์นึ่งก็มาปะญาติโยมอยู่ 1 วัน ในเวลาเมื่อค่ำยามคืนอย่างนี้ทุกวันปุ๊ด ออกอากาศผ่านระบบออนไลน์ จัดอยู่ตี้เจียงใหม่ วัดปากตางเจริญ อำเภอดอยหล่อ ต่อสัญญาณ เชื่อมสัญญาณไปตางอินเทอร์เน็ต มีสถานีวิทยุคลื่นต่างๆ ตี้ฮับสัญญาณตึงหมดตึงมวลก็ 20 กว่าสถานี นึ่ง ดอยหมอกเรดิโอ เวียงป่าเป้า 103.50 สอง เมืองพานเรดิโอ อำเภอเมืองพาน 99.25 สาม คนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 สี่ เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 ห้า สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 หก บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน 96.25 เจ็ด วิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน 104.50 แล้วก็ตี้สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เก้า คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 10 แม่ขะจานโมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 94.50 11 แม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ 90.25 12 สันก้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 13 บ้านต้าเรดิโอ อำเภอชัยปราการ จังหวัดเจียงใหม่ 91.75 14 วิทยุชุมชนคนเมืองลี้ 103.75 15 สถานีวิทยุวัดฝายหิน สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน 104.50 16 มนต์เสียงธรรมแม่แจ่มวัดบุพพาราม 106.25 17 อาร์เรดิโอเน็ตเวิร์ก 103.0 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ อาร์เรดิโอเน็ตเวิร์ก 18 อาร์เรดิโอเน็ตเวิร์ก 99.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ ลำปาง สถานีตี้ 20 การะเกดเรดิโอ การะเกดเรดิโอ 89.75 อำเภอเมืองแป้ จังหวัดแป้ แล้วก็สถานีตี้ อันตี้กี้ 18 19 20 19 นี่การะเกด 20 106.25 106.25 สัมพันธ์ อำเภอเจียงแสน ออกอากาศตี้สื่อสารสาธารณชนคนเจียงแสน จื้อสถานีว่าสัมพันธ์เรดิโอ อำเภอเจียงแสน FM 106.25 คลื่นเหมือนกั๋นกับตี้แม่แจ่มเลยเนาะ เจียงแสนนี่ แต่อยู่คนละตี้ อยู่คนละจังหวัด บ่กวนกั๋นนะ คลื่นตรงกั๋น ขอบคุณทุกท่านทุกคนตี้ติดต๋ามเข้ามา ผู้อำนวยการสถานีทุกคลื่นทุกตี้ทุกแห่ง บ่ว่าจะเป๋นคลื่นธุรกิจ คลื่นสาธารณะ และก็คลื่นชุมชนทุกตี้ ก็ขออนุโมทนาในกุศลเจตนา วันนี้อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม ดำเนินรายการไปจ๋นเถิงเวลา 2 ทุ่ม บ่าเดี่ยวนี้เนาะ 3 ทุ่ม ประมาณ 3 ทุ่ม 3 ทุ่มเป๋นต้นไปก็เป๋นท่านสมชาติ ชาตะปัญโญ ท่านสมชาติจัดรายการอยู่ตี้ลำปางเป๋นประจ๋ำทุกวันพุธ 1 ชั่วโมงเมื่อคืนเนาะ แล้วก็เมื่อเจ๊านี้ท่านบ่ตัน ติดธุระ ธรรมะอยู่ตี้ไหน วันนี้หื้อหัวข้อว่า ธรรมะอยู่ตี้ไหน ธรรมะอยู่ตี้ไหน จาวพุทธตี้บ่ล้ำตี้จะได้ศึกษากำสอนพระพุทธเจ้าตี้ถูกต้อง ก็จะมีความเจื้อความเข้าใจ๋กั๋นผิดๆ เนาะ เอ้า ว่าจะใด อ๋อ สถานีบ่ดังกะ คนเมืองน่านเจ้า คนเมืองน่าน คลื่นสอง คลื่น 104.50 เจ้า ฟังเน้อ พระอาจารย์ อ๋อ นึกว่าวิทยุดับกะ บ่ดับเจ้า วันนี้เสียงดังชัดเจนดีเจ้า ฟังธรรมเหียก่อนเน้อ เจ้า เปิ้นฮู้เบอร์เปิ้นก็กดทันทีนะ เจริญปอน เอ้า เอ้า ว่ามา เจริญปอน เจ้า เอ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่ตี้ไหน อ๋อ วังดินเจ้า อ๋อ จ๋ำบ่ได้ละจ้า วังดินจอมตองกะ จ๋ำได้กะ เจ้า แม่ป้ออะ แม่ป้อ โมทนาเน้อ ก็ได้อู้ธรรมะเหียก่อน เจ้า สาธุ เอาฟั่งโทรเตื้อเน้อ มันขาดต๋อนไป เครื่องบินก่ำลังจะขึ้นน่ะ ก่ำลังจะยกตั๋ว เฮาไปหน่องลงมาเหีย บางท่านก็ว่า เอ้ย เอาก่อนเลยอะ ไปรอเขานี่จะบ่ตัน ก็เป๋นอย่างอินดูเปิ้นกั๋นนะ ขออนุญาตปิดโทรศัพท์ก่อน ก็บางทีจะไปรอตั๊ดนั้นก็โทรบ่ตัน ก็เลยโทรมาก่อนเหีย เป๋นอย่างเน้อ มันเป๋นหยัง เตื้อหน้าก็เอาผ่อก่อน พิจารณาผ่อก่อนนะ อู้ตึกไหน อู้ตึกตี้ว่าธรรมะอยู่ตี้ไหน ธรรมะอยู่ตี้ไหนก็คือ ถ้าเฮาบ่เข้าใจ๋กำสอนตางด้านพระพุทธศาสนา เฮาก็จะมีความเจื้อกั๋นว่า ธรรมะของพระพุทธเจ้านั้นอยู่ในต๋ำรา อยู่ในพระไตรปิฎก เนี่ย บางทีเฮาก็ถือไปอย่างอี้ ธรรมะเป๋นเครื่อง เป๋นเรื่องของพระของเณร อี้ก็มี ธรรมะเป๋นเรื่องของคนเฒ่า อี้ก็มี บางทีธรรมะนี่เป๋นเรื่องของทุกคนนะ เถิงวันนี้เฮาใจ๊ชีวิตของเฮาก็มันก็มีธรรมะกั๋นนะ ตั้งแต่ตื่นเจ๊าขึ้นมา ในความเป๋นจริงนะ แม้ในต๋ำราก็มีหลักก๋านสำหรับเอาไว้ตรวจสอบ ว่าข้อความในต๋ำรับต๋ำราหลายๆ อย่างนั้นเป๋นกำสอนตี้แต๊จริงของพุทธเจ้าก่อ โดยใจ๊หลักกาลามสูตร ซึ่งหลักกาลามสูตรก็เป๋นหลักก๋านสร้างความเจื้อ ซึ่งครูบาอาจ๋ารย์ก็เอามาอู้ในรายก๋านบ่ฮู้กี่รอบแล้ว แต่บางครั้งบางทีเฮาก็เกือบตึงหมดอะ เฮาบ่ได้ใส่ใจ๋ เฮาบ่ได้สนใจ๋ ก็ยังคงแต่จะเจื้อต๋ามตี้บ่มีเหตุบ่มีผล บนพื้นฐานของความเป๋นจริง บางทีเจื้อเอาจ๋นปะโถหัวปักหัวปำ ถ้าลองได้เจื้อแล้วนะ ใผจะไปคัดค้านอะหยัง โอ้ เถียงกั๋นจ๋นปะโถหน้าดำหน้าแดง เพราะคนฝังใจ๋ไปอย่างนั้น เนี่ย ถ้าเฮาเป๋นจาวพุทธ ถ้าเฮาได้ศึกษากำสอนของพระพุทธเจ้าอย่างถูกต้อง เฮาก็จะเข้าใจ๋ว่าพระพุทธเจ้าเปิ้นสอนเรื่องของก๋านดับตุ๊กข์ ดับตุ๊กข์ตี้ใจ๋ ดับตุ๊กข์อยู่กับปัจจุบันโดยก๋านใจ๊ปัญญา ความเข้าใจ๋ ความหันแจ้งนะ ศีลคือความเป๋นปกติของจิต สมาธิ จิตตี้บริสุทธิ์ตั้งมั่น ก๋านทำงานอยู่ฮ่วมกั๋น ซึ่งเบื้องต้นนะ ก็ต้องอ่าน ต้องฟัง ต้องอ่าน ต้องฟังมาก่อน ก่อนตี้เฮาจะจ๋ำได้ แล้วเฮาก็เอาสิ่งตี้เฮาจ๋ำนั้นมาพิจารณาไตร่ตรอง เป๋นไปต๋ามเหตุผล จ๋นเถิงความเข้าใจ๋อย่างแจ่มแจ้ง เมื่อเฮาเข้าใจ๋แล้ว เฮาก็เอานำความเข้าใจ๋นั้นมาปฏิบัติ เปื้อพิสูจน์ว่า เออ สิ่งตี้เฮาเข้าใจ๋นั้นถูกต้องก่อ ถ้าปฏิบัติแล้ว โอ้ บ่ใจ้ มันเกิดผลบ่ใจ้ มันบ่เกิดผลแต๊ เฮาก็ละทิ้งเหีย แต่ถ้าเกิดผลได้จริง เฮาพิสูจน์ด้วยตั๋วเอง โอปะนะยิโก ปัจจตัง ฮู้ได้เฉพาะตน เฮาฮู้ กำนั้นเฮาค่อยปลงใจ๋เจื้อ แล้วก็ปฏิบัติหื้อยิ่งๆ ขึ้นไป ซึ่งก๋านปฏิบัตินี้ก็คือก๋านพิจารณาผ่อร่างก๋ายจิตใจ๋ของตั๋วเอง ว่ามันเตี้ยงก่อ มันเป๋นตุ๊กข์ก่อ มันมีตั๋วตนก่อ สภาวะตี้เฮาจะต้องมาทน แล้วก็มันบ่ใจ้เป๋นอัตตา มันเป๋นอนัตตา พิจารณาไปจ๋นจิตหลุดป๊นจากความตุ๊กข์ เมื่อจิตบ่มีตุ๊กข์แล้ว อันนั้นแหละคือความสงบ คือความเย็น เป๋นอันว่าพระพุทธเจ้าสอนเรื่องก๋านดับตุ๊กข์ของจิตในปัจจุบัน ดับตุ๊กข์ในตี้นี้ บ่าเดี่ยวนี้ ปัจจุบันนี้ ต๋อนนี้ โดยสอนหื้อเฮาศึกษาจากร่างก๋ายจิตใจ๋ของเฮา รูปธรรมนามธรรม จากรูปจากนามของเฮานี่ ฉะนั้นเต้ากับว่ากำสอนของพระสัมมาสัมพุทธเจ้านี้ อยู่ในจิตใจ๋ของหมู่เฮากู้คน บ่ได้อยู่ในตำรับตำราตี้ไหน โดยตำรับตำรานั้นเป๋นเพียงสิ่งใจ๊ก๋านบันทึกกำสอนเต้าอั้น ซึ่งพระพุทธเจ้าพระองค์ก็สอนว่า อย่าเจื้อเพียงเพราะเหตุว่าอ้างตำรา เพราะตำรานั้นอาจจะถูกแก้ไขเปลี่ยนแปลงหื้อผิดเพี้ยนไปจากต้นฉบับ หรือบังเอิญตำรานั้นถูกแก้ไขมาก่อน แล้วเฮาก็เจื้อ แล้วก็เยียะหื้อเฮาได้ฮับกำสอนตี้ผิดเพี้ยนมาปฏิบัติ ซึ่งวิธีนี้จะเยียะหื้อเฮาได้ค้นปะกำสอนตี้แต๊ของพุทธเจ้าได้ โดยบ่ต้องอาศัยอันใด คือเฮาลองปฏิบัติแล้วเฮาจะฮู้ เฮาจะฮู้ได้เฉพาะตนของเฮานี่ ศรัทธาญาติโยมท่านผู้ฟัง ในชีวิตประจำวันของหมู่เฮากู้คน เฮาตังหลายก็ปะประสบการณ์ต่างๆ นักมากมาย แต่ละมื้อแต่ละวันเนาะ ช่วงเวลาแต่ละช่วงเวลา แต่ละวัยแต่ละชีวิต ตึงดีตึงบ่ดี เฮาจ๋ำเป๋นจะต้องมีเครื่องมือในก๋านป้องกั๋นร่างก๋ายจิตใจ๋ของเฮา บ่หื้อเฮาหลงไปต๋ามกระแสปัจจุบัน คือเครื่องมือตั๋วนี้นั้นคือคุณธรรม คือคุณงามความดี ตี้ปลูกฝังอยู่ในใจ๋ของเฮา ตี้เฮาได้ฮับก๋านถ่ายทอดจากครูบาอาจ๋ารย์ป้อแม่ ซึ่งแต่ละคนก็ได้ฮับมาเหมือนกั๋น ต่างก๋านอบรม ต่างความฮู้ ต่างครอบครัวบ่เหมือนกั๋น แต่ตี้เหมือนกั๋นนั้นก็คือเปื้อก๋านทำความดี เมื่อทำความดีเป๋นคนดีแล้วก็มีคุณธรรมศีลธรรม บัณฑิตนักปราชญ์ในก๋านก่อนเปิ้นทำทุกอย่าง ตี้เปิ้นจะบอกสั่งสอนลูกศิษย์ลูกหาหื้อเป๋นคนดี บ่หื้อผิดพลาดพลั้งเผลอไปทำสิ่งตี้บ่ดี บางครั้งลูกศิษย์ก็กึ๊ดตวยบ่ตัน บ่เข้าใจ๋เจตนาของครูบาอาจ๋ารย์ แต่เพราะหันประโยชน์ตี้จะเกิดกับลูกศิษย์ เปิ้นก็เลยตักเตือนสั่งสอน บางครั้งก็ลงมือหนักพ่องเบาพ่อง ต๋ามเหตุสมควร เปื้อหื้อลูกศิษย์นั้นได้มีจิตสำนึก เมื่อฮู้ตั๋วแล้วก็จะได้ปรับปรุงตั๋วเอง ฉะนั้นลูกศิษย์ตี้ดีก็จะต้องเข้าใจ๋เถิงเจตนา ความปรารถนาดี ความเมตต๋าของครูบาอาจ๋ารย์ บ่ควรตี้จะผูกใจ๋เจ็บ เมื่อโดนบอก โดนกล่าว โดนสอน โดนว่าอะหยัง บางคนบ่สู้ลูก เปิ้นสอนนี่บ่สู้ เปิ้นบอกนี่บ่สู้ เปิ้นแนะนำไปตางดีนี่บ่สู้ ชีวิตก็เลยผิดพลาด เหมือนอย่างเรื่องสมัยนึ่ง มีพญาเจ้าเมืองจื้อว่าพรหมทัต ครองเมืองปาราณสี แล้วก็มีพระโอรสอยู่พระองค์นึ่งจื้อว่าพรหมทัตกุมาร พระราชานี่ได้ตั้งความหวังไว้กับพระโอรสว่า เออ ในอนาคตนี่จะได้หื้อสืบราชสมบัติ เมื่อพระโอรสอายุได้ 16 ปี๋ ผู้เป๋นป้อพระเจ้าพรหมทัตก็ส่งไปเฮียนศิลปะวิทยาตี้ปู๊น เมืองตักกศิลา ไปเฮียนกับอาจ๋ารย์ทิสาปโมกข์ เปื้อจะหื้อไปฝึกคุณธรรมต่างๆ ฮู้จักศิลปะก๋านปกครองคน ฮู้จักความอ่อนน้อมถ่อมตน หื้อมีความอดทนทุกอย่าง แล้วก็หื้อไปฮ่ำไปเฮียนศึกษาเกี่ยวกับขนบธรรมเนียมประเพณีของบ้านเมืองต่างๆ ตลอดจ๋นเฮียนเรื่องเกี่ยวกับยุทธศาสตร์ ก๋านศึกษาด้านก๋านรบ เมื่อไปเถิงอาจ๋ารย์ก็ถามประวัติความเป๋นมาเป๋นไป อู้เถิงความตั้งใจ๋ในก๋านเฮียน โอ้ ก็หันความตั้งใจ๋ก็ได้ฮับเป๋นศิษย์ วันนึ่งพรหมทัตกุมารก็ไปอาบน้ำ ไปตวยอาจ๋ารย์ตี้ต้าน้ำ ไปสรงน้ำ ใก้ๆ บริเวณนั้นก็มีแม่อุ๊ยคนนึ่ง แม่อุ๊ยคนนี้ก่ำลังเหิง ก่ำลังผัด ผัดเม็ดงา บ่ใจ้เอามาผัดน้ำมันผัดนี่นะ คือใส่ด้งอะ เอามาผัดมาเหิง ใส่เอาเม็ดลีบมันตึงปิ๋วออกลอ เปิ้นเอามาขัดมาสี แม่ เมื่ออาจ๋ารย์กับลูกศิษย์ไปเถิง ลูกศิษย์ก็หันเม็ดงาก็ใค่อยากกิ๋น ก็เลยเปียเม็ดงามากิ๋นเนี่ย ง่ามไปกำ คนเฒ่าแม่ญิงหันเข้าใส่เกิดว่า โอ้ ไอ้น้อยนี่คงใค่อยากกิ๋นงา ก็เลยป่อยต๋ามใจ๋ บ่ว่าหยัง ตกแถมวัน พรหมทัตกุมารก็เยียะอย่างอี้แถม วันตี้สองตี้สามก็ไปกิ๋นเม็ดงาของคนเฒ่านี่ แม่อุ๊ยนี่ก็ โอ้ เม็ดงามีก้ามีสิน โดนละอ่อนคนนี้ขโมย ก็ร้องไห้คร่ำครวญบอกว่า เออ อาจ๋ารย์ลูกศิษย์ของต้านนี่เป๋นคนขี้ลักขี้ขโมย ไปลักเอางาของข้าไปกิ๋น เนี่ยหยังอาจ๋ารย์เถิงบ่สั่งสอน เมื่ออาจ๋ารย์ได้ยินกำจากคนเฒ่านี่ อาจ๋ารย์ก็ปลอบใจ๋บอกว่า เออ บ่ต้องเสียใจ๋ ก็เดี๋ยวจะชดใช้ค่าเสียหายหื้อ แต่แม่ญิงคนนี้ก็บอกว่า โอ้ บ่ต้องก๋านเงินทอง อุ๊ยบ่เอาเงินเอาทอง แต่ต้องก๋านจะหื้อต้านเนี่ยตักเตื๋อนลูกศิษย์ บ่หื้อมาลักขโมยของคนอื่น อาจ๋ารย์ก็เลยสั่งหื้อลูกศิษย์นะ แหมสองคน ไปยับเอาพรหมทัตกุมาร เปียแขนมาแล้วก็เอาไม้แส้เฆี่ยน เฆี่ยนก๋างหลังสามเตื้อ พรหมทัตนี่เป๋นลูกกษัตริย์แล้วเนาะ โขดในต๋าแดงก่ำ ผ่ออาจ๋ารย์ตั้งแต่หัวเถิงเท้า ตั้งแต่เท้าเถิงหัว ด้วยความอาฆาต อาจ๋ารย์เฆี่ยนเฮา เฮามีเจื๊อจาติกษัตริย์ อาจ๋ารย์เป๋นใผมาเฆี่ยนเฮานี่ พร้อมกับกึ๊ดในใจ๋ว่า เออ ถ้าเฮาได้เป๋นใหญ่เมื่อใด เฮาจะหื้ออาจ๋ารย์ฮับก๋รรมตี้ได้เยียะกับเฮาครั้งนี้ ผู้เป๋นอาจ๋ารย์ก็ผ่อกิริยาท่าทางลูกศิษย์ก็ฮู้ว่าลูกศิษย์คนนี้โขดอาฆาต หลังจากเหตุก๋ารณ์นั้นผ่านไปบ่เมินบ่นาน พรหมทัตกุมารก็ตั้งใจ๋ฮ่ำเฮียนจ๋นสำเร็จ ลาอาจ๋ารย์ปิ๊กบ้าน ทำทีทำท่าว่าเคารพนอบนบ ซาบซึ้งในพระคุณของอาจ๋ารย์ แต่ในใจ๋นี่บึดบึดบึด นึกเถิงต๋อนเปิ้นเฆี่ยน ก็เลยอู้กับอาจ๋ารย์ว่า เมื่อผมได้เป๋นพญาเจ้าเมืองเมื่อใด ขอเจิญอาจ๋ารย์ไปเน่อ ไปในเมือง อาจ๋ารย์ก็ เออ ฮับปาก เมื่อไปเถิงเมืองตั๋วเอง พรหมทัตกุมารก็ได้แสดงวิชาตี้ฮ่ำเฮียนมา หื้อพระชนกพระชนนีได้ผ่อได้ทอดพระเนตร ตึงสองพระองค์ก็ยินดี แต่งตั้งหื้อพรหมทัตกุมารเป๋นพระราชาครองราชสมบัติ เมื่อพรหมทัตกุมารได้ขึ้นครองราชย์ก็แต้มหนังสือ เขียนหนังสือ ไปหื้ออาจ๋ารย์เปื้อหื้อมาแอ่วในเมือง บ่าเดี่ยวนี้ลูกศิษย์ได้เป๋นพญาเจ้าเมืองแล้ว เมื่ออาจ๋ารย์ได้ฮับหนังสือ ได้ฮับสารนี้แล้ว ก็กึ๊ดว่า เออ ในต๋อนนี้ลูกศิษย์ของเฮายังหนุ่มอยู่ ยังบ่เข้าใจ๋เรื่องตี้เฮาลงโต้ษครั้งตี้แล้ว เฮายังบ่ควรไปต๋อนนี้ รอหื้อลูกศิษย์เฮามีประสบก๋ารณ์นักขึ้น หื้อดีขึ้นกว่านี้ เฮาเถิงจะไปแสดงความยินดี ถ้าเฮาไปอู้เกี่ยวกับเรื่องราวตี้เกิดขึ้น เถิงอู้ต๋อนนี้ก็คงบ่เข้าใจ๋ เมินไปเมินไป ถ้าเขาใหญ่ขึ้นมา เขามีประสบก๋ารณ์นักขึ้น ถ้าเฮาอู้คงจะเข้าใจ๋นักกว่าต๋อนนี้ เมื่อกึ๊ดอย่างอั้นอาจ๋ารย์ก็ปฏิเสธ เวลาผันไปผันไป พญาเจ้าเมืองก็เข้าสู่วัยก๋างคน วัยก๋างคนก็ 40-50 แล้ว อาจ๋ารย์ก็เดินทางไปเยี่ยม เมื่อไปเถิง พญาเจ้าเมืองหันก็แสดงอาก๋ารเกรี้ยวกราดด่าอาจ๋ารย์ต่อหน้าคนว่า อาจ๋ารย์ท่านเนี้ย เมื่อก่อนเฆี่ยนเฮาสามเตื้อหลังลายเลย เพราะงากำมือเดียว วันนี้มานี่ก็เดียะ จะได้ฮับโต้ษตี้ได้ทำกับเฮาครั้งนั้น อาจ๋ารย์ได้ฟังอย่างอั้นก็บอกว่า เออ เมื่อทำความชั่วแล้ว บัณฑิตตังหลายต้องห้ามปรามตักเตือนด้วยก๋านลงโต้ษ ก๋านลงโต้ษนั้นคือก๋านสั่งสอนหื้อฮู้สำนึก บ่หื้อปิ๊กไปทำความผิดแถม ถ้าว่าข้าพระองค์บ่ลงโต้ษในต๋อนนั้น อนาคตพระองค์ก็จะเป๋นคนขี้ขโมยยิ่งไปกว่านี้ อาจจะโจรกรรมฉกชิงวิ่งราวฆ่าเจ้าทรัพย์หื้อต๋ายก็เป๋นแน่ ดีบ่ดีก็โดนยับโดนลงโต้ษ ก็คงจะบ่ได้มาครองเมืองเป๋นพญาเจ้าเมือง พระองค์เป๋นพญาเจ้าเมืองอยู่บ่าเดี่ยวนี้ ก็เพราะข้าพระองค์ได้อบรมสั่งสอนมา บ่ใจ้กา พญาเจ้าเมืองฟังกำอาจ๋ารย์ก็ได้สติทบทวนเหตุก๋ารณ์ตี้ผ่านมา หันว่าเป๋นไปต๋ามตี้อาจ๋ารย์ได้บอกไว้ ก็นึกเถิงคุณอาจ๋ารย์ นะ แล้วก็ยกสมบัติหื้ออาจ๋ารย์ แต่อาจ๋ารย์บ่ฮับ ตี้มานี่ก็เพราะว่าจะมาแสดงความยินดีกับลูกศิษย์ ก็แต่งตั้งหื้อเป๋นปุโรหิต แล้วก็ได้ฮับความเคารพนับถือ สมัยนั้นเป๋นต้นมา ศรัทธาญาติโยม จากเรื่องนี้เฮาจะหันว่า ก๋านตี้เฮาจะเป๋นผู้ปกครองตี้ดี เฮาฮู้จักสอนคนหื้อเป๋นคน ในก๋านตี้จะเป๋นคนดี หื้อเขาเป๋นคนดี เป๋นใหญ่เป๋นโต เป๋นผู้ใหญ่ มีคุณภาพ มีคุณธรรม ครูบาอาจ๋ารย์ตี้ดีก็จะต้องหมั่นตักเตือนลูกศิษย์ลูกหาหื้อเป๋นคนดี ประคับประคองจิตใจ๋หื้อลูกศิษย์ดำเนินไปในตางตี้ถูกต้อง ต๋ามทำนองครองธรรม พรหมทัตกุมารเป๋นผู้มีบุญ แม้ในต๋อนแรกอาจจะบ่ฮู้เต้าตันกิเลส หลงโขดอาฆาตอาจ๋ารย์ แต่เพราะมีอาจ๋ารย์ดี คอยตี้จะแนะนำพร่ำสอน ก็สามารถแก้ไขข้อผิดพลาด ฉะนั้นญาติโยมตังหลายผู้มีปัญญาเปิ้นจะหันว่าก๋านจี๊โต้ษคือก๋านจี๊ขุมทรัพย์ จี๊ตางอันมีประโยชน์ คนตี้ฮู้เปิ้นบอกเป๋นสาระแก่นสาร ยิ่งเฮาจะต้องอดทนต่อก๋านจี๊โต้ษ ก๋านจี๊โต้ษของครูบาอาจ๋ารย์ ก็เพราะว่าเปิ้นขนาบเฮา บ่หื้อเฮาไปทำความชั่ว หื้อเฮาทำความดี บ่ว่าจะไปนั่งหลับเน่อ จะไปนั่งขี้คร้านเน่อ หมั่นอ่านหนังสือเน่อ อะหยังทำนองนี้ เหมือนกับป้อแม่ตี้อบรมสั่งสอนลูกอะ หื้อลูกมีคุณธรรม หื้อลูกตั้งใจ๋เฮียน หื้อลูกขยันหมั่นเพียร บ่เกียจคร้านก๋านทำงานอย่างหมู่นี้นะ ศรัทธาญาติโยม โลกมนุษย์นี่เป๋นโลกแห่งก๋านสร้างความดี เป๋นโลกแห่งก๋านสร้างบารมี เมื่อเฮาได้มีโอกาสได้ก๋ายความเป๋นมนุษย์ มีอัตภาพความเป๋นมนุษย์นี่ เฮาก็ต้องใจ๊ชีวิตหื้อเกิดประโยชน์นักตี้สุด หื้อสมกับความยาก กว่าตี้เฮาจะได้อัตภาพก๋านเป๋นมนุษย์มาครอบครอง เฮาจะต้องทำอย่างใด ต้องทำด้วยก๋านทำความดีหื้อเถิงพร้อมนะ ศรัทธาญาติโยมต้านสาธุชน ในชีวิตประจ๋ำวันของเฮา ถ้าเฮาได้นำหลักธรรมในก๋านมาดำเนินชีวิต บ่ว่าทุกเรื่องทุกขั้นต๋อน คือบ่ว่าจะเยียะหยัง เฮาก็พยายามพิจารณาหื้อดี พิจารณา ชีวิตเฮาก็จะมีแต่ความสุข ความเจริญรุ่งเรือง แต่แม้เฮาจะได้จื้อว่าเป๋นคนดีในสังคม ถ้าเฮาพลาดไป ไปเยียะไปทำอะหยัง มันก็จะเป๋นความคุ้นเคย เป๋นอาจิณ เป๋นมลทินนะ ศรัทธาญาติโยมต้านสาธุชนนะ อันนี้ก็ฝากต้านตังหลายไว้ เวลาโวยเนาะ 2 ทุ่ม 40 แล้วแหละ ญาติโยม โวยนะ ค้างแหม 20 นาทีเนี่ย ก็เดี๋ยวอาตมาจะได้ลาญาติโยมตังหลายละ ฟังต้านมหาสมชาติ ฟังต้านสมชาติต่อ ต้านสมชาติก็บ่ได้ตั๊กมาหาอาตมาเตื้อเนี่ย เด่นเนี่ย บอกหื้ออันอาตมาจะใจ๊ไลน์แหมตั๋ว ใจ๊ไลน์แหมตั๋วเชื่อมสัญญาณ ต้านบ่ได้ตัดสัญญาณมาก็เป๋นอย่างใดบ่ฮู้เตื้อเน่อ ญาติโยมเนาะ อู้ธรรมะต่อเหียน้อยกะ เพราะว่าเตรียมสัญญาณ เตรียมสัญญาณจะไปลำปางนี่ ลำปาง หื้อต้านสมชาติลำปางนะ หื้อต้านลำปาง เปิ้นได้จัดรายก๋านต่อ ญาติโยมเขาจะโทรก้านี่ เกียมแล้วบ่ เกียมโทรศัพท์แล้วก้า เกียมโทรศัพท์แล้วก็จะโทรก็โทรนะ บ่ว่าหยังนะ ตะกี้นี่ก็ก่ำลังเข้ารายก๋านอยู่ เดี๋ยวนี้จะโทรก็โทร แล้วก็เดี๋ยวเปิดโทรศัพท์ก่อนเนาะ อาตมาก็ตั้งเมื่อ 3 โมงแล้วนะนี่ ตั้งเมื่อบ่าย 3 โมงแล้วนะ นั่งอยู่นี่ บ่ใจ้ว่านั่งอย่างเก่าเก่า ก็เตียวไปเตียวมาพ่อง แต่ก็คุมผ่อ คุมมันคอมนี่กั๋วมันดับ ตั้งเมื่อ 3 โมงแล้วโด 3 โมง 4 โมง 5 โมง 6 โมง 7 โมง 8 โมง 9 โมง ก็เดี๋ยวค้างแหม 20 นาทีจะ 9 โมง ก็เดี๋ยวสรงน้ำแล้วก็หลับ เนาะ ฟังรายก๋านไปตวย อยู่กับญาติโยมไปตวย ก็บางทีเฮาฟังโยมเขาโทรมาก็ม่วนดีนะ ใผเป๋นใผตี้ไหน อ้าว โทรมาเน่อ เหมือนเฮาไปแอ่วตวยกั๋นเนาะ เฮาจะไปแอ่วตี้ไหนก่อน จะไปเริ่มต้นตี้ไหนก่อนเน่อ ก็เดี๋ยวก่อนเน่อ ไปแอ่วตี้ไหนก่อน ก็เดี๋ยวก่อน เซาะปากกาก่อน กู้เตื้อนี่บ่ได้ทวนสาย วันนี้จะทวนสาย อ้าว สายแรกจะไปแอ่วตี้ไหน 0998366322 เดี๋ยวเน่อ ขอบอกเบอร์กำเดียว คนไก๋เปิ้นบ่ฮู้ แม่สารา เจ แม่สารา เจสัน อำเภอแม่ปาน จังหวัดลำปางเจ้า 0998366322 อ้าว สายแรกแจ้ซ้อนเนาะ เจ้า อันนี้ก็หม้อแต๊เน่อเนาะ คนหม้อก็หม้อแต๊ จ๋ำเบอร์ได้ อ่ะ โมทนา สายต่อไป เจริญปอน กราบไหว้สาเจ้า แม่รัตดา อ่อนเขากำ อำเภอจุนนะเจ้า อ๋อ อำเภอจุน พะเยาเนาะ จังหวัดพะเยา เจ้า พะเยา จื้อว่าแม่รัตดาอีกอะ เจ้า ไปหื้อก๋ำลังใจ๋เน่อ เจ้า โมทนา สาธุ อ้าว เปิ้นเต็งโทร แต่เปิ้นใค่โทรกั๋นแต๊ลูนี่เนาะ เปิ้นฮ่วมรายก๋านกั๋น เจริญปอน อ่ะ จากตี้ไหน บ้านห้างต่ำ วปป อ้าว อนุโมทนา เฮ้อ เป๋นหยัง มันเมินไหนก็มา เจริญปอน ไหว้สาเจ้า เอาคนน้อย คนน้อย ใค่ฟังครอบคลุมหลายๆ พื้นที่อะ เจริญปอน เจ้า โทรจากไหน แม่เนี่ย แม่จันโสม บ้านดงโป่ง อ๋อ ดงโป่ง บ้านโฮ่งเนาะ เจ้า บ้านโฮ่ง บ่ได้โทรจัดเมินแล้วนะเจ้า ฟังชัดดีเนาะ เจ้า เจ้า ดงโป่ง โมทนา เจริญปอน บ้านโฮ่ง แล้วไปไหน เจ้า จากบ้านโฮ่ง อ๋อ กำแพงหินเทพเสด็จเจ้า กำแพงหินเทพเสด็จ แม่นวลเจ้า ดอยสะเก็ด แม่นวล เจ้า ฟังคลื่นบ้านแป้นกะ คลื่นบ้านแป้น อ๋อ เจ้า บ้านแป้นเรดิโอ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ดักแซด ไหว้สาเจ้า อ้าว อยู่ตี้ไหน เจ้า อยู่วังเจริญ ตำบลวังแก้วเจ้า บอกครบๆ กะ แต่ว่า เสกูล บอกครบๆ ตึกตำบลน่ะ อำเภอบ่บอก จังหวัดบ่บอกอะ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปางเจ้า เออ อั้นกะ บอกครบๆ กะ เอาโมทนา เอาคนน้อย คนน้อย เอาคนน้อย เอา จาก อันนี้พรรษา 16 เจ้า เออ ได้ยินแล้ว แม่ไปเมาฟังวิทยุอะ ฟังโทรศัพท์เฮกะ เอารายงานตั๋วเลย โทรจากไหน เออ รายงานตั๋วด้วย เจ้า รายงานตั๋ว อยู่ก้ำ อยู่พรรษา 16 เจ้า พรรษา 16 พรรษา 16 ตำบลอำเภอหยังอะ ว่าครบๆ กะ เออ อำเภอเจียงหง จังหวัดลำปาง อั้นกะ สายแรกนี่นะ โอ้ย โทรก็ไม่เจอนี่ โอ้โห จ้ะ ครั้งแรกเลยบอก โอ้ เจ้า ครั้งแรกเลย ครั้งแรกเลย เจ้า อายุ ขอโมทนาเน้อ เออ อายุเต้าใดอะ เจ้า อายุเต้าใด อุ้ย ฮะ อายุเต้าใด เดี๋ยวนี้ 71 เจ้า มาเดี๋ยวนี้ 71 เจ้า 71 อยู่ดีมีสุข เจ้า ก่ำลังโทรตั้งครั้งแรกลูก เสียงตันโทรนะจ๊ะ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้แม่ปานี อันน้ำฝางพระเจ้า บ้านนาเมาขี้เหล็ก ตำบลบ้านตีน อำเภอฝาง ม่อนปิ่น แม่มาว เจ้า ชัดเจนอยู่นะเจ้า โมทนา เออ ยะ เวย เจ้า เวย เจ้า คนน้อย คนน้อย จากลำปางไปแอ่วเมืองฝาง จากเมืองฝางจะไปแอ่วไหน เจริญปอน แอ่วไหนต่อ แอ่วไหว้สาเจ้าต้านพระครู อ้าว หนองบัวซอยกลางเจ้า นั่น หนองบัวชัยปราการ เจ้า อนุโมทนา ตี้เปิ้นติด เพราะเปิ้นจ๋ำเบอร์โทร คนตี้บ่ติดก็เพราะเปิ้นโทรรายใหม่ เจริญปอน ไหว้สาเจ้าต้านพระครู เอาว่าไปเลย รายงานตั๋วเลย เออ แม่บ่ขี้เถ้าโป จูดหลวงโต้นยางงาม อำเภอเกาะคาเจ้า อ๋อ เกาะคาปู้นลูก เจ้า โทรมาแล้วมันบ่ติดเจ้า โทรติดตุ๊ดติด ติดแล้ว ติดแล้ว บ่าเดี่ยวนี้ เจ้า เจ้า เออ ยินดีเน่อ โจคดี เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ ฟังทุกต๋นทุกองค์อะ สาธุ สาธุ เจ้า เจริญปอน เจ้า เจริญ โอ้ เจริญปอนอย่างนั้นของเฮากะ เจริญปอนนั้นของเฮา เจ้า ต้องว่าไหว้สา อันนี้เวียงป่าเป้านะเจ้า แม่แสงล่าเจ้า แสงล่า พิสาร เวียงป่าเป้า ตี้โทรแต่เน่อ เวียงป่าเป้านี่มันกว้างล้ำอะ บ้านหยังอะ ในบ้านทุ่งห้าเจ้า อ๋อ ทุ่งห้าเวียงปู้นกะ สันสะหลีปู้นกะ เจ้า เจ้า ตำบลสันสะหลี เออ เออ 12 เลยเจ้า แม่แสงล่าเนาะ ตี้โทรแต่เน่อ ต้องติดเจ้า เออ บ่ล้ำได้ยินแน่ เจ้า ฟังตึงวัน ฟังมันนี่นะเจ้า ฟังแล้วก็นอนเจ้า ดีแต๊กะเนาะ เจ้า ดีแต๊ เจ้า เจ้า โจคดีเน่อ เจ้า แม่แสงล่า เจ้า เออ บอกครบๆ นะ โทรมา เจริญปอน พระครูเจ้า โทรจากไหน มาจากพะเยาเน่อ พะเยา พะเยา มาตำบลกก ตำบลตาดปี อำเภอเมือง จังหวัดพะเยา อ๋อ จื้อแม่หยัง แม่ยวงเจ้า อยู่บ้านหยังก่อ มาตำบลกก ตำบลตาดปี อำเภอเมือง จังหวัดพะเยาเจ้า บอกจ้าๆ บ้านอะหยังก่อ มาตำบลกก ต้าหยังก่อ ตำนกกก ตำนกกกเอ๊ะ เจ้า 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 บ้านตำ บ้าน ตำบลตาดปี อ๋อ อำเภอเมือง พะเยา บ้านตำนกกกอี้เนาะ เจ้า เจ้า อำเภอเมืองพะเยาอีกอะ เจ้า แล้วจื้อแม่หยังนี่ แม่ แม่ยวง แม่ยวงกะ แม่ยวง เออ แม่ยวง อายุเต้าใด แม่ยวง 81 แล้วเจ้า โอ้ 81 แล้ว โทษ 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 เจ้า ฟังวิทยุตึงวันเนาะ ฟังตึงวันน่ะ ฟัง ศูนย์กู้องค์น่ะ ฟังแล้วเป๋น ฟังสบายใจ๋ ฟัง เออ ฟังแล้วเป๋นใดพ่อง ฟังต้านพระคุณเจ้า เป๋นก๋ำลังใจ๋หื้อเจ้าเน่อ ม่วนใจ๋ดีเนาะ เจ้า โชคดีเน่อ อุ๊ยเน่อ เจ้า เอ้ย แม่อุ๊ยยวง ยิ้มอะ ม่วนใจ๋อะ คนเฒ่า เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน จากจอมตองเจ้า เออ จอมตอง ตำบลข่วงเปา ข่วงเปา จอมตอง เจ้า บ้านหยัง บ้านหยัง บ้านข่วงเปาเจ้า อ๋อ บ้านข่วงเปาหั้นน่ะ เจ้า เออ แล้วก็ตำบลข่วงเปา เป๋นนั้นศรัทธาวัดข่วงเปาหั้นน่ะกะ เจ้า อ๋อ ตี้เปิ้นนั้น อยู่ตี้อันน่ะ เผาศพน่ะ ติดกับโรงเรียนมัธยม อ๋อ ได้ยินชัดแจ๋วก่อ เจ้า ชัดดี เออ ฟังไปตลอดเด้อ เจ้า โชคดี ฟังตลอด ฟังม่วนตะโกนบ่ตาย ม่วน นั่นน่ะ เมื่อวันก็ได้ฟังธรรม เมื่อคืนก็มาฟังธรรมแหมเนาะ เจ้า ม่วน เมื่อวันก็ฟัง เออ ม่วนใจ๋ ฟังโตย เอาหญ้าสวนโตย ไปแอ่วสวนตวยลูกนี่ โอ้ อย่าไปเอาวิทยุตากแดดเน่อ อย่าไปเอาวิทยุตากแดด ตุ๊เจ้าจะเมื่อยนะ เจ้า เออ โชคดี อันนี้ เจ้า ข่วงเปาเนาะ 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครู รายงานตั๋วเลย เจ้า เวียงป่าเป้า บ้านสาเจริญเจ้า อ๋อ บ้านสาเจริญนี่บ่ดาย เจ้า บ้านสาขันหอมนี่เนาะ เจ้า ฟังคลื่นหยังนี่ คลื่นเหนือก็ว่าคลื่นใต้ คลื่นมันในชื่อว่านี่กะ นครสวรรค์เนี่ยเจ้า ป้าน้อยแม่นงอะ 94.5 เนาะ มันใก้กั๋นนี่เนาะ ใก้ดูต่าง โอ้ เสียงดังฟังบั้งๆ เลยกะ เจ้า โจคดีเน่อ เจ้า ไปแอ่วบ้านสา จากจอมตองก็ไปแอ่วเวียงป่าเป้า จากเวียงป่าเป้าไปแอ่วไหนต่อ เจริญปอน ครับ ไหว้สา ท่านพระครูเจ้า อยู่ตี้ไหน อยู่แม่ใจ๊สันขวาง จังหวัดพะเยาเจ้า โอ้ บ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ใจ๊ จังหวัดพะเยาเจ้า จื้อแม่คำเจ้า อี้กา ครบถ้วนดีอะ อายุเต้าใด เจ้า แม่คำ อายุได้ 73 เจ้า อ๋อ สีถ้อย แม่ใจ๊พะเยาปู้นโลนี่ เจ้า ฟังตลอดเนาะ ฟังตึงวัน ดีแต๊กานี่นะ เจ้า โจคดีเน่อ เจ้า แม่นี่บอกครบเลย เจ้า ต้องบอกครบ เจ้า บอกครบๆ อย่างอันแม่พะเยาเนี่ย เจริญปอน ไหว้สาเจ้า อ้าว รายงานตั๋ว บ้านฝาง เจ้า บ้านฝาง ตำบลคูเวียง อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ ดอกคำใต้ แต่กี้อยู่อำเภอแม่ใจ๊ บ่าเดี่ยวไปแอ่วดอกคำใต้ปู้นแต๊ เจ้า อันนี้แม่แสงทองนะ เจ้า เจ้า แม่แสงทอง แม่แสงทองบ้านฝางเจ้า แม่แสงทองเนาะ โจคดี เจ้า ขอบคุณเน่อ เจ้า สาธุ เข้าใจ๋มากนะ เจริญปอน จากดอกคำใต้แล้วเฮาไปแอ่วไหน เจ้า อยู่ตี้ไหน โทรจากตางใด จากสันน้ำบ่อ สันน้ำบ่อ อำเภอหยัง อำเภอพาน อำเภอพาน จังหวัดเชียงรายเจ้า เชียงราย ตำบลม่วงคำ ม่วงคำ จื้อแม่หยัง แม่พัดแก้ว แม่พัดนี่กะ แม่พัดแก้วอะ พัดแก้วเอ็มกำ เจ้า ไปพัดนี่หยังแก้วเดียวว่าพัดงาพัดถั่วอีก ถ้าจะมีตี้มานี่ จื้อนี้ตั้งมาอย่างใหญ่ มีต๋ำนานก่อ ฮะ เจ้า เป๋นละอ่อน เป๋นละอ่อนพัดแก้วกะ ฮะ เป๋นละอ่อนเนี่ย เอาแก้วมาพัดเล่นกะ เจ้า สมัยแต่ก่อน ฮะ เปิ้นเกิด เปิ้นวันหยัง เปิ้นตั้งจื้อว่า อ๋อ อันนี้ก็ฮู้ เกิดวันพัดอีกอะ เจ้า เกิดวันพัดแล้วก็จื้อว่าแก้ว ก็เลยว่าพัดแก้วอีก เจ้า เปิ้นมาอย่างอั้น นึกว่าเอาแก้วมาพัดต๋อนเวินหั้นอีก อ๋อ แปลว่าจื้อว่าแม่พัด เจ้า ซ้อยก้าแก้วเนี่ย พัดแก้ว จื้อแม่พัดน่ะ ซ้อยเป๋น เออ แก้วบ่ดาย แก้วบ่ดายเนาะ เจ้า ก็อันก็แก้วพัดนะ อันก็เนาะ เจ้า แม่แก้วก็แม่แก้วพัดนั่นน่ะเนาะ เจ้า แม่แก้วพัดไหน ก็แม่แก้วพัดแก้ว แม่แก้วแก้วพัดนะกะ เนี่ย แม่แก้วพัดสันน้ำบ่ออีกอะ ใครว่าอีกอะ อายุเต้าใดอะ แม่พัดแก้ว 64 เจ้า อ๋อ 60 ป๋ายอยู่ลูก เออ เจ้า โชคดีเน่อ เจ้า อ้าว เจริญปอน ไหว้สาครับ อ๋อ ท่านพระครูครับ อันนี้ อันนี้ ปอน ปอดสาย บ้านป่าบง ตำบลหัวง่วม อำเภอพานเน่อ อำเภอพาน โอ้ จากสันน้ำบ่อก็มาบ้านปงได้ บ้านป่าบง อ๋อ ป่าบง ตำบลหัวง่วม ป่าบง ป่าบง อำเภอพาน อ๋อ ชัดดีกะ เข้าท่าดี เข้าท่าดีเนาะ เข้าท่าแล้วม่วนเลย เข้าท่าดี เตียนทางเขาคงเจ็ดท้องนี่นะ เออ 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 เข้าใจดี ยินดี ยอดเยี่ยม ยอดเยี่ยม เออ โจคดีเน่อ ป้อคาย ครับผม ขอบคุณเน่อ เจริญปอน ไห กราบไหว้สาพระอาจารย์เจ้า อ้าว โยมพรกา เจ้า โยมพรจากเจ้าอุโมงค์ละปูน ฟัง 104.5 เจ้า โอ้ เมื่อก่อนได้ยินเสียงนี่โทรหาตุ๊ลุงทองเหรอเนาะ แม่นก่อ ฮะ ใช่เจ้า เออ คนละคนกะ เสียงเนี่ย เสียงอย่างเดียวกั๋นเนี่ย โทรหา เจ้า เออ พระอาจารย์ บ้านสามนี่มันเป๋นบ้านเกิดของหลวงพ่อท่านเจ้าคุณพระพุทธบาทพิทักษ์ เออ เจ้า แม่นนะกะ บ้านสาขันหอมฮะกะ แม่นนะกะ อ๋อ ขันหอม เจ้า เออ บ้านสาขันหอม เจ้า ขอบพรรษาเจ้า โมทนา โยมพร ฟัง 104 จากเมืองพานก็มาลำพูน จากลำพูนจะไปที่ไหน เจริญปอน ไหว้สาเจ้า อี่แม่บัวจันทร์ ภูสูง บ้านหลวง ตำบลนาขัว อำเภอแม่ทะ จังหวัดลำปางเจ้า อ๋อ จากละปูนก็มาแม่ทะเนาะ เจ้า อี่แม่ฟังคลื่นดารุณี 101.25 ดารุณี ลำปางเด้อเจ้า อ๋อ อนุโมทนาเน่อ เจ้า ดารุณี ไหว้สาเจ้า เจริญปอน เออ หลุดไปเสีย มาใหม่ เจริญปอน เจริญปอน ปิดวิทยุ ฮัลโหล ปิดวิทยุก่อนเนาะ ได้แล้ว ฟังหลวงเจ้า อยู่ตี้ไหนก่อ ฮัลโหล ฟังตางโทรศัพท์นี่แม่ ฮู้ละ ไอ้แม่ เจ้า ไปเมาฟังวิทยุมันจะยุ่งนะ ต้องฟังตางโทรศัพท์นะ เออ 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 ปิดละ อยู่ตี้ไหน โทรมาจากลำปางหลวงเจ้า อ๋อ ลำปางหลวง หน้าวัดพระธาตุลำปางหลวงกา เจ้า เออ อันนี้ก็เกาะคาเนาะ เออ อำเภอเกาะคาเจ้า เกาะคา ฟังชัดดีก่อ บ่มีเจ้า อำเภอเกาะคา จังหวัดลำปางเจ้า เออ เกาะคาลำปาง จื้อหยัง จื้อแม่หยัง สายบัวปิ่นแก้ว อ๋อ แม่สายบัวเอ๊ะ แม่สายบัวปิ่นแก้ว แม่สายบัวปิ่นแก้ว อายุเต้าใด แม่สายบัว 77 77 เจ้า ละ โอ้ ฟังไปตึงวันเน่อ เจ้า จะว่าก็โทรเจ้า เออ เออ วันหยังนี่ เออ หลวงพ่อ ฮะ วันหยัง วันอังคารแหละ เออ เฮามีก้าวันพุธ แต่ว่านี่เป๋นเณรลักษณ์ สามเณรลักษณ์ อ๋อ วันหยังเนี่ยตี้หลวงพ่อตี้โทรไปหาหลวงพ่อเนี่ย เออ เฮาไปฮู้ได้อะ ไอ้แม่โทรหาใผอะ วันจันทร์นะกะ อ๋อ วันจันทร์ก็แหมต๋นกะ อ๋อ วันจันทร์ แม่น แม่น วันจันทร์ เฮาเนี่ยกะ เฮาแตน แม่นกะ เฮาแตน ฮะ หลวงพ่อ แม่น แตนม่อนจอมพอ แม่นกะเจ้า แม่นนะกะ เออ จ๋ำได้อยู่ เออ จ๋ำได้กะ จ๋ำได้กะ จ๋ำได้ เออ จดเบอร์ไว้อะ เออ เอาละ โจคดีเน่อ หมดเวลา เจ้า ขอบคุณเจ้า หมดเวลา เวลาหมด เอาตี้อี้ก่อน เอาตี้อี้ก่อน ต่อไปทวนสาย หนึ่ง แจ้ซ้อน สอง อำเภอจุน พะเยา แม่ลัดดา สาม ห้างต่ำ เวียงป่าเป้า สี่ ตุ้งโป่ง บ้านโฮ่ง ห้า ดอยสะเก็ด ป่าเมี่ยง ก๋ำแปงหิน เทพเสด็จ หก บ้านวังเจริญ วังเหนือ ลำปาง เจ็ด บ้านสา แจ้ห่ม แม่ก้ำ แปด นี่ อันนี้แม่ปราณี เมืองฝาง ม่อนปิ่น เก้า หนองบัว ไชยปราการ 10 แม่บัวคลี่ เกาะคา 11 แม่แสงล่า ต้งห้า เวียงป่าเป้า ใก้สถานีดารุณีหั้นน่ะนะ ต้งห้า 12 อันนี้อยู่พะเยา อำเภอเมืองพะเยา บ้านตี้ต่ำนกกก แล้วก็สายตี้ 13 ก็จอมตอง ข่วงเปา 14 บ้านสาเจริญ 15 แม่ใจ๋ ศรีถ้อย พะเยา 16 อันนี้อยู่ตี้ดอกคำใต้ แม่แสงทอง บ้านปางนี่นะ 17 ก็สันน้ำบ่อ เมืองพาน จื้อว่าแม่ผัดแก้ว เปิ้นเกิดวันผัด แล้วก็จื้อว่าแม่แก้ว เอามารวมกั๋นก็เลยเป๋นว่าแม่ผัดแก้ว แม่ผัดแก้วอยู่ไหน อยู่ตี้สันน้ำบ่อ สายตี้ 18 ก็ป้อข่าย บ้านป่าบง อำเภอพาน สายตี้ 19 โยมพร อุโมงค์ ละปูน 20 แม่ ม่บัวจั๋น แม่ทะ ลำปาง 21 ก็ลำปางหลวงเกาะคา จบพอดีเนาะ ครบเวลา อาตมาลาศรัทธาไปก่อนเนาะ โจคดีมีชัย ก็เดี๋ยวฟังท่านสมชาติต่อ อายุ วัณโณ สุขัง พลัง ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าวางดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ เอาละ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ก็ได้กิ๋นเวลาเมินไปหน่อยเนาะ อาตมาก็เต็งแป๋ง คนฟังก็เต็งโทรเข้ามาเบอร์อาตมาติ๊กๆ อาตมาก็บอกว่าจะใจ๊โทรศัพท์อยู่ยาย ก็โทรมาอยู่ เอาละเนอะ ต่อได้แล้ว นิมนต์เลยครับ นิมนต์ครับ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า ผู้เป๋นครูของเตวดาและมนุษย์ตังหลาย น้อมเอาคุณของพระธรรม ซึ่งเป๋นกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ตึง 84,000 พระธรรมขันธ์ น้อมเอาคุณของพระอรหันต์อริยสาวก พระสงฆ์องค์สังฆเจ้าตั้งแต่อดีตก๋าลตี้ปฏิบัติต๋ามองค์สัมมาสัมพุทธเจ้า และได้สืบต่อพระธรรมพระวินัย เป๋นพระธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า จ๋นมาเถิงหมู่เฮาเจ้าข้าตังหลาย เป๋นเวลา 2,500 กว่าปี๋มา อี่ป้ออี่แม่ตังหลาย หาน้อมคารวะ แสดงความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก พระภิกษุสามเณร ตลอดเถิงครูบาอาจ๋ารย์ ผู้มีเมตตาในเครือข่ายคลื่นสีขาวเพื่อชาวประชาทุกรูปทุกองค์ เจริญพรศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้หมุนคลื่นมาฮับฟังรายก๋านในยามค่ำคืนวันนี้เนาะ โอกาสภาษาธรรม เสียงธรรมในค่ำคืนวันนี้ ทุกผู้ทุกท่าน ทุกผู้ทุกคน ขอความสุขสวัสดีจงมีกับอี่ป้ออี่แม่ตังหลาย วันนี้ก็ติดขัดเรื่องสัญญาณเล็กน้อยเนาะ นิดหน่อย เนื่องจากว่าครูบาอาจ๋ารย์ก็มีก๋านจัดระบบเกี่ยวกับโทรไลน์เข้ามาเนาะ อาตมาเองก็เป๋นภาระกับครูบาอาจ๋ารย์ท่าน ผอ. ต้านผู้อำนวยก๋านเนาะ คลื่นสีขาวเพื่อชาวประชาของเฮา ต้านพระครูอภิวัฒนวิกรม คือว่าจ๋ำเป๋นต้องหื้อครูบาอาจ๋ารย์ใจ๊โทรศัพท์ของเปิ้นโทรไลน์เข้ามาหา เถิงจะจัดรายก๋านได้ในช่วงนี้ เนื่องจากสถานีของอาตมาเองเนาะ ตี้จัดกู้เตื้อนั้นยังมีปัญหาเรื่องอุปกรณ์ต่างๆ อยู่ ตี้จะดึงสัญญาณเครือข่ายของโทรศัพท์เข้ามาสู่โน้ตบุ๊กหรือว่าคอมพิวเตอร์ของอาตมานั้นยังบ่เรียบร้อยเตื้อ ก็เลยใจ๊บ่ได้ อี่ป้ออี่แม่ตังหลาย ก็เลยอาศัยครูบาอาจ๋ารย์เปิ้นโทรไลน์เข้ามาเอา ซึ่งตะกี้อาจ๋ารย์ก็ว่าจะเปลี่ยนเบอร์โทรอันแหมเบอร์นึ่งเน่ออี้เนาะ จัดก๋านระบบก็คงอันจะบ่เรียบร้อย อาจจะมีปัญหาติดขัด ก็เลยเข้ารายก๋านดีเลย์หรือว่าจ๊าไปหน่อย ก็บ่เป๋นหยัง จ๊าดีกว่าบ่มา ดีกว่าบ่ได้ปบกั๋นเนาะ อาตมาภาพเองถือว่าก๋านได้มีโอกาสมาปบปะ มาทำหน้าตี้ร่วมกับครูบาอาจ๋ารย์เนาะ ก็เป๋นบุญเป๋นกุศลของอาตมา เอาละ เข้ารายก๋านมาบ่ได้แนะนำตั๋วก่อนเตื้อ แนะนำตั๋วเปื้อศรัทธาญาติโยมสถานีใหม่เนาะ ตี้เปิ้นฮับสัญญาณไปสองสามสถานี ยังบ่มีคนฮู้จักกำเตื้อ ตลอดเถิงอี่ป้ออี่แม่ตังหลาย อาจจะฟังน้ำเนียงเสียงปากก็เหมือนกั๋น เอ๊ะ ตั๋วนี้เป๋นใผอี้เนาะ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดทุ่งโป่ง ต๋อนนี้ปฏิบัติศาสนกิจ รับใจ๊พระมหาเถระ ครูบาอาจ๋ารย์ต้านหลวงปู่พระราชธรรมลังการ ตี้ปรึกษาเจ้าคณะภาค 6 เจ้าอาวาสวัดบุญญาวาสวิหาร พระอารามหลวงเนาะ จังหวัดลำปางของเฮา เปิ้นมีสถานปฏิบัติธรรม เรียกว่าอุทยานธรรมพระสุนทรมุนี ซึ่งขาดพระสงฆ์องค์สังฆเจ้าไปดูแล ไปผ่อไปกอยหื้อเปิ้นเนาะ เปิ้นก็มานิมนต์ว่าขอไปจ้วยดูแล ต๋อนนี้ก็เลยได้ประจ๋ำหรือว่าจ๋ำพรรษาอยู่ตี้อุทยานพระสุนทรมุนี ตี้อยู่ในหมู่บ้านในพื้นตี้ของต๋ำบลพระบาท อำเภอเมือง จังหวัดลำปาง อยู่ตี้บ้านหัวทุ่ง บ้านโทกหัวจ๊าง ซึ่งก็อี่ป้ออี่แม่บางคนก็อาจจะฮู้จักเนาะ บางพ่องก็อาจจะยังใหม่อยู่ ยังบ่ฮู้จักเตื้อ กู้เตื้อก็ว่าอยู่วัดทุ่งโป่งบ่าเดี่ยว หยังไปอยู่สุนทรมุนี ก็อธิบายหื้อฟัง หื้อเข้าใจ๋ว่ามารับใจ๊ครูบาอาจ๋ารย์พระมหาเถระเนาะ อี่ป้ออี่แม่ตังหลาย ก็ขอบคุณ ขอบคุณกับครูบาอาจ๋ารย์เนาะ ทุกรูปทุกองค์ตี้เมตต๋า โดยเฉพาะต้าน ผอ. ต้านพระครูอภิวัฒนวิกรม จริงๆ แล้วรายก๋าน 2 ชั่วโมงนี้จะเป๋นเวลาของต้านพระครูเปิ้นนะ ในก๋านตี้ได้ปบได้ปะกับอี่ป้ออี่แม่ เปิ้นก็อู้สาระธรรมเหียส่วนนึ่ง แล้วก็จะมาปบปะกับอี่ป้ออี่แม่ หื้อโทรศัพท์มาประมาณสัก 30 นาที อันนี้ก็ซอยเวลาออกมา แบ่งเวลามาหื้อกับอาตมาภาพ ซึ่งก็ถือว่าได้ฝากเนื้อฝากตั๋วเป๋นลูกศิษย์ลูกหาของเปิ้นเนาะ ในเรื่องของก๋านจัดรายก๋านวิทยุก็ดี ก็เป๋นผู้ใหม่ แล้วก็แม้กระทั่งก๋านบวชของอาตมาภาพในครั้งนี้ บวชเป๋นครั้งตี้สอง จากครั้งก่อนเนี่ย บวชเมื่ออายุ 19 ปี๋ อยู่ได้ 7 ปี๋ ก็สึกผ้าลาเพศมาดูแลครอบครัว มาดูแลโยมแม่ ดูแลน้องๆ จากนั้นก็หมดภาระหน้าตี้ละ ต๋อนนี้อายุได้ 57 ปี๋ ปี๋ตี้ผ่านมาก็ได้มาบวช ก็ถือว่าเป๋นนวกะ เป๋นนวกะผู้ใหม่ในพระศาสนาในครั้งตี้สองนี้ ก็ได้รับเมตต๋าเนาะ จากครูบาอาจ๋ารย์ต้านพระครูอภิวัฒน์ก็ดี ตุ๊ลุงดอยก็ดี หลายผู้หลายต้าน ทราบกิจตี้อาตมาได้ทำในช่วงตี้ผ่านมา ก็คือก๋านธรรมยาตราเพื่อก๋านศึกษา เปิ้นก็ดูแล้วก็มี ถือว่าเป๋นพระตี้มีความตั้งใจ๋ในก๋านทำงานในก๋านเพื่อพระศาสนาเนาะ เพื่อส่วนรวม เพื่อสาธารณประโยชน์ ก็เหมือนกับปณิธานของครูบาอาจ๋ารย์ในคลื่นสีขาวเพื่อชาวประชาเนี่ย เปิ้นก็เพื่อก๋านศึกษา เพื่อศาสนา วัฒนธรรม อะหยังต่างๆ เปิ้นก็หันว่าอาตมาภาพทำเรื่องก๋านศึกษา จ้วยเหลือลูกหลานในชนบท โรงเรียนขนาดเล็กตี้ก่ำลังจะถูกยุบตั๋วอย่างไป เปิ้นก็หื้อความสำคัญ หื้อความหันใจ๋ ก็นิมนต์อาตมาภาพไปร่วมกิจกรรมกับเปิ้น ก็นับว่าเป๋นบุญ ปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลาย ถ้าบ่มีครูบาอาจ๋ารย์เนาะ เปิดโอกาสหื้อ อี่ป้ออี่แม่ก็คงบ่ฮู้เรื่องราวของเฮา คงบ่มีโอกาสได้มาร่วมบุญร่วมกุศลกับเฮา และก็ก๋านบวชของเฮาก็คงจะเกิดประโยชน์ในวงแคบๆ ในพื้นตี้ของหมู่บ้าน ในพื้นตี้ของต๋ำบลของอาตมา ในพื้นตี้ของอำเภอของอาตมาเต้าอั้น ก็คงจะบ่มีใผตี้จะฮู้จักอาตมามากไปกว่านี้ ก็อาศัยช่องทางจากตี้ครูบาอาจ๋ารย์เปิ้นได้เผ้วได้ถางกั๋นไว้แล้วเนาะ ก็คือกลุ่มของเครือข่ายคลื่นสีขาวเพื่อชาติประชา ตี้จัดรายก๋านวิทยุเป๋นตี้ปึ้งของอี่ป้ออี่แม่ มาเมินละเป๋น 10 เป๋น 20 ปี๋ จ๋นเกิดเครือข่ายญาติธรรม ตี้ฟังรายก๋านวิทยุตี้ได้จัดไปนั้น โอ้ เพิ่มขยายไป ห้าหกจังหวัดภาคเหนือของเฮาตี้เปิ้นฮับสัญญาณไป เพิ่มขึ้นกู้ปี๋กู้ปี๋ เกือบจะกู้เดือนก็ว่าได้เนาะ ตี้มีสถานีวิทยุเพิ่มไป เพิ่มขึ้นมา ตี้ฮับสัญญาณ ตี้ออกอากาศในเครือข่ายคลื่นสีขาวเพื่อชาวประชาเนาะ ก็ตี้ทราบว่าตี้ผ่านมานี่มีสองสถานีเนาะ ตังจังหวัดแป้ การะเกด อีกอะฮะ การะเกดเรดิโอตี้จังหวัดแป้ จริงๆ แล้วตี้จังหวัดแป้ก็มีญาติโยม เกยมีโยมแม่อุปถัมภ์ของอาตมาอยู่ตี้หน้าวัดน้ำคือเนาะ หน้าวัดเมธังการาวาส วัดน้ำคือ ซึ่งก๋านบวชครั้งก่อนอาตมาก็ไปสึกตี้หั้นน่ะ วัดเมธังการาวาส จังหวัดแป้ สึกตี้ลำปาง หลวงปู่เจ้าคณะจังหวัด พระราชจินดานายกหลวงปู่ อาตมาบ่ยอม ก็หนีไปปู๊น ไปหาตุ๊ลุงจี๋ เป๋นรองเจ้าคณะภาคสมัยนั้น ตุ๊ลุงก็บ่สึกหื้อ ก็ไปหาตุ๊ลุงวัดเมธังการาวาส โยมแม่ปาไป ก็ได้ไปสึกตี้ปู๊น หลายปี๋มาละนะ ก็มีญาติโยมอยู่ตี้เมืองแป้หลายคน ก็บ่ได้แจ้งหื้อเปิ้นกำเตื้อว่าอาตมาจัดรายก๋านวิทยุ เพื่อโยมปี้โยมป้าตี้เปิ้นฮู้จักกั๋นจะได้ฟังพ่องเนาะ ตังแป้เนาะ ถ้าจะใดก็ลองโทรมาจิมกั๋นแล้วกั๋นเนาะ ใผอยู่แถววัดเมธังการาวาส วัดน้ำคือนั่นนะ ก็โทรมาหากั๋น ในสมัยปี๋น้ำท่วมนี่ก็ไปจ้วยเปิ้นนะ ตี้เมืองแป้เมืองน่านปู๊น ก็ถือว่าเป๋นโอกาสดีตี้อาตมาได้มาพบปะกับครูบาอาจ๋ารย์ตี้เปิ้นเป๋นต๋นปฏิบัติเนาะ เป๋นปฏิบัติ อย่างเช่นในทีมงานของเครือข่ายคลื่นสีขาวนี่ ทุกรูปทุกองค์ เปิ้นจะเน้นเรื่องก๋านปฏิบัติศีลสมาธิปัญญา ก็ญาติโยมตังหลาย ป้ออี่แม่ก็คงจะฟังออกว่าพระรูปใด อาจ๋ารย์รูปใดเปิ้นปฏิบัติจริง ปฏิบัติบ่จริงพ่อง กำอู้กำจ๋าของเปิ้นก็ดี กำตี้เปิ้นเอามาแสดงมาบอกมากล่าวป้อแม่ปี้น้องตังหลายนะ เป๋นกำน้ำกำธรรมของพระสัมมาสัมพุทธเจ้า ตี้เปิ้นได้นำมาปฏิบัติ นำมาเล่ามาเรียนนะ นำมาบอกมากล่าวญาติโยมตังหลายนั้น ก็จะหันได้ คนตี้เปิ้นบ่ปฏิบัติ เปิ้นเอามาอู้มาเล่า มันบ่เป๋นธรรมชาติ อี่ป้ออี่แม่ ถ้าไปจ๋ำเปิ้นมาอู้ซ้ำหื้อเนาะ ก็ลืมไป บ่ชัดเจน แต่เต้าตี้เฮาได้ฟังมาทุกๆ ครั้ง อี่ป้ออี่แม่ได้ฟังมาก็คงจะเข้าใจ๋เนาะ หลายรูปหลายองค์ โดยเฉพาะต้านพระครูอภิวัฒน์นี่ อาตมาฟังบ่ได้ก็เหมือนกับได้ฟังธรรมของต้านพระอาจ๋ารย์พุทธทาสภิกขุ เปิ้นจะเน้นจะย้ำเรื่องก๋านปฏิบัติศีลสมาธิปัญญา หื้อมีความเห็นตี้ถูกต้อง บ่ประมาทในก๋านดำเนินชีวิตต่างๆ เต้าตี้ได้ฟังครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ ตี้จัดรายก๋านในคลื่นสีขาว ก็ถือว่าบ่มีรูปใดเลย อี่ป้ออี่แม่ตังหลาย ตี้เฮาจะกราบบ่ได้เนาะ น่ากราบ น่าไหว้ น่าสา กู้รูปกู้องค์ แล้วก็ตี้ดีใจ๋ตี้สุดก็คือทุกรูปทุกองค์จัดรายก๋านโดยบ่ได้หวง บ่ได้หวงคนฟัง ก็บ่ได้หวงคนฟังเหมือนกับบางคลื่น บางสถานี บางเครือข่ายเนาะ ตี้เปิ้นบอก เออ ฟังอาตมาเน่อ แนะนำกับอาตมาอย่างเดียว บ่แนะนำว่าหื้อฟังคนอื่นรูปอื่นพ่อง แต่ครูบาอาจ๋ารย์ในเครือข่ายนี่ก็แนะนำหมดเนาะ เออ ก็ฟังกั๋นเน่อ วันนั้นวันนี้ครูบาอาจ๋ารย์รูปนั้นรูปนี้ โดยเฉพาะช่วงเข้าพรรษาเนี่ย ก็เฮาไปวัดไปวากั๋นบ่ได้เนาะ มันโดยเรื่องของโรคระบาดโควิด-19 นี่ อี่ป้ออี่แม่ ครูบาอาจ๋ารย์เปิ้นก็จัดเอาใจ๋ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย โดยก๋านนิมนต์พระสงฆ์องค์สังฆเจ้า หัววัดหัววาต่างๆ ตี้มีความเชี่ยวชาญชำนาญในก๋านเตสน์พื้นเมือง ฉบับของเจียงฮายพ่อง ฉบับของเจียงใหม่ ฉบับของลำปูนพ่อง ลำปางนี่ยังบ่สดไปเตื้อเนาะ อาตมาภาพสู้ครูบาอาจ๋ารย์ตางปู๊นบ่ได้หรอกเนาะ ก็ได้ฟังจากครูบาอาจ๋ารย์ โอ้ เป๋นธรรมนิยาย เป๋นธรรมอะหยังตี้จังหวะ ก๋านเอื้อนก๋านหยังอันต่างๆ เปิ้นน่ะเนาะ มันเป๋นรูปแบบโบราณ รูปแบบฮีตฮอยตี้เปิ้นสืบต่อมา ก็ฟังม่วนเนาะ ปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลาย ต๋อนก๋างวันก็ต๋อนเย็นเนาะ ก็ฟังกั๋น ต๋อนเจ๊าก็มีนะ ต๋อนเจ๊าก็มี ต๋อนเย็นก็มี ส่วนใหญ่อี่ป้ออี่แม่ก็ฟังกั๋นอยู่แล้วเนาะ ก็ฟังกั๋นเปื้อเกิดประโยชน์กับตนกับตั๋ว ก็เหมือนกับว่าเฮาเอาวัดมาไว้ตี้บ้านเหียกำก่อน มันป๊นโควิดป๊นหยังไป ค่อยว่ากั๋นเนาะ ไปวัดไปวาสะดวก ปี๋นี้เข้าวัสสาเปิ้นก็ขอร้องกั๋น บ่ต้องไปจุมกั๋นนัก มันอันตรายเนาะ บ่าเดี่ยวมันอันตรายยังบ่ปอนะ อี่ป้ออี่แม่ ถ้าติดแล้วเนี่ย ปัญหาก็คือมันบ่มีตี้จะฮักษา บ่มีหมอจะฮักษา เตียงบ่ว่างสักตี้สักแห่งเนาะ อันนี้คือปัญหานักหนา บ่าเดี่ยวบุคลากรก็ อู้ คุณหมอพยาบาลนักหนาขนาด บ่ได้พักได้ยั้งพ่องก็เสียชีวิตไป จากโรคภัยไข้เจ็บต่างๆ ตี้บ่ได้พักได้ยั้งก็มีพ่องก็เสียชีวิตไป จากก๋านติดเชื้อโควิด-19 ไปก็มี อันนี้เป๋นเรื่องตี้น่าเศร้าสลดใจ๋กับวงก๋านแพทย์เนาะ วงก๋านแพทย์ เพราะว่าคนคนนึ่งจะจบหมอ จะจบแพทย์ จะมาฮักษาคนได้นี่ มันบ่ใจ้ใจ๊เวลาน้อยๆ อี่ป้ออี่แม่ตังหลาย ต้องอาศัยคนตี้เปิ้นเก่ง เปิ้นจะมีผญาปัญญา มีหัวจ๋ำดี มีความมานะพยายาม มีความอดทนในก๋านฮ่ำก๋านเฮียน จบมาแล้วก็มาเป๋นคุณหมอดูแลปี้น้องประชาชน คนคนนึ่งได้สร้างประโยชน์หื้อส่วนรวม ได้สร้างประโยชน์หื้อคนไทย แต่มาเสียชีวิตไปจากโรคระบาดเนาะ ก็ทำหื้อครอบครัวของเปิ้นก็ประสบปัญหาเหมือนกับคนไทยทั้งหมดตี้เจอปัญหาอยู่ขณะนี้ ใผก็ต๋ามเนาะ อาตมาก็บ่อยากหื้อใผเป๋นเลย ทุกวันนี้มันลำบากแต๊ๆ น่ะ แม้กระทั่งลูกหลานเฮาจะเดินทางจากกรุงเทพฯ กรุงไทย กลับมายังบ้านยังจองก็ลำบาก จะมาอยู่ในหมู่บ้าน มาอยู่ในชุมชน บางครั้งบางทีคนในหมู่บ้าน คนในชุมชนก็บ่ยินดี บ่ต้อนรับ บ่อยากหื้อมา อันนี้เป๋นเรื่องตี้เจ็บปวด ปี้น้องตังหลาย ศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลาย เฮาฟังแล้วเฮา บางเตื้อเฮาทำใจ๋บ่ได้ อินดูเปิ้น แล้วก็คนในหมู่บ้านเดียวกั๋นเนี่ย โอ้ ใจ๋ดำต่อกั๋นอย่างอี้นี่บ่ค่อยเหมาะ จริงๆ แล้วเฮาต้องจ้วยกั๋น ต้องจ้วยกั๋น คนตี้บ่เป๋นหยังเนี่ย บ่ใจ้ว่าเฮาจะบ่เป๋นหรอก วันนึ่งถ้าเกิดเฮาเป๋นเนาะ ครอบครัวเฮาเป๋นเนาะ และถูกปฏิเสธแบบนั้น โอ้ บ่หื้อเข้าบ้านเข้าจองมา บ่ได้ละ เกิดมาติดคนบ้านเฮาเนาะ เฮาก็ต้องหาตางป้องกั๋น หาตางจ้วยกั๋น มีเต็นท์ มีอะหยังในหมู่บ้าน ในวัดในวา อย่างเอามากาง เอามาจัด เฮาว่านะ บ่ต้องเอาไปใจ๊หยังละ เอามากางเลย แป๋งตี้พักตี้หยัง หื้อกับคนตี้เปิ้นจะมาพัก บ่ดีกว่ากา เนาะ ถ้าเฮาบ่จ้วยกั๋น แล้วใผจะจ้วยกั๋น ใผจะจ้วยเฮา เฮาจะป่อยลูกป่อยหลานเฮาไปนอนต๋ายต๋ามข้างถนน อย่างตี้เฮาหันในคลิปในข่าวต่างๆ ครับ ปี้น้องตังหลาย วันนี้ได้อู้กับป้ออาจ๋ารย์คนนึ่ง เปิ้นก็โทรมาหาเฮาอู้เรื่องนี้ อู้กั๋นแต่เจ๊า เฮาว่า อู้ จริงๆ แล้ววัดวาอารามต่างๆ ก็มีอยู่นะ ถ้าจะจ้วยกั๋นเนี่ย เต็นท์โต๊ะตั่งหยังต่างๆ ในวัดในวามี ก็เอามาจ้วย เอามาบริก๋ารจาวบ้านน่าจะดี บ่าเดี่ยวนี้อาตมาก็บอกหลวงปู่พระราชธรรมลังการว่า ศาลาหอประชุมตี้อุทยานพระสุนทรมุนีเนี่ย วันหน้า ถ้าตางราชก๋านเปิ้นมีความจ๋ำเป๋นจะใจ๊เนี่ย เฮาจะอนุญาตเปิ้นดีบ่ อี้นะ หลวงปู่ก็ว่า โอ้ ก็ดีเนาะ ถ้าเปิ้นจะใจ๊ ถ้าเปิ้นมีตี้ไหนก็มาก่ะ มาใจ๊ อันนี้อาตมาคิดว่า ถ้าจ๋ำเป๋นก็จะต้องจ้วยกั๋น อี่ป้ออี่แม่ ถ้าเฮาบ่จ้วยกั๋น ปี้น้องลูกหลานเฮาเขาจะอยู่จาใด จะกิ๋นกั๋นจาใดล่ะ ในยุคภาวะนี้ บ่าเดี่ยวนี้มีหลายสิ่งหลายอย่างเนาะ ตี้มันเกิดขึ้นและน่ากลัว เรื่องตี้นึ่งก็คือเรื่องโรคระบาดโควิด-19 เนี่ย ต๋ามตี้เปิ้นพยากรณ์กั๋นนะ อี่ป้ออี่แม่ มันบ่หายง่ายๆ เนาะ มันบ่หายง่ายๆ เดือนธันวานี่จะเอาชนะครั้งนี้นะ จะเอาชนะได้บ่ได้บ่ฮู้ ครั้งนี้หมายความว่าครั้งตี้สามตี้สี่เนี่ย มันจะจบ จบตี้เป๋นศูนย์ทั้งประเทศเนี่ย ประมาณเดือนธันวาจะจบบ่จบบ่ฮู้ แล้วก็มันก็มีทุกวันนี้ อย่างทุกวันนี้สถิติตี้เพิ่มขึ้น เพิ่มขึ้นเนี่ย อี่ป้ออี่แม่ก็คงได้ฟังอยู่เนาะ คนติดรายวันเนี่ย สะสมเพิ่มขึ้นมาเนี่ย ติดรายวัน 10,000 กว่าคนเนี่ย จะขึ้น 20,000 จะลิจะลิอยู่นี่นะ แล้วก็คนต๋ายเนี่ย 100 ป๋าย 100 ป๋ายทุกวัน อี่ป้ออี่แม่ อันนี้คือสิ่งตี้น่าเศร้าสลดใจ๋มาก แล้วคนตี้บ่มีเตียง โรงพยาบาลต่างๆ บ่มีเตียงฮักษาแล้ว ฮักษาอยู่กับบ้าน อาศัยยาจากตางไหน จากตางรัฐบาล จากตางหยัง เปิ้นส่งตางไปรษณีย์ ส่งตางเคอรี่ แล้วเคอรี่บ่าเดี่ยว เปิ้นก็หยุด บริษัทเปิ้นก็หยุด ก็หยังไปทำงานบ่ได้สะดวก ฉะนั้นยากว่าจะเถิง สมมุติว่าเฮาไปโฮงบาลบ่ได้ บ่มีเตียง ยาตี้จะมาเถิงเฮาตี้บ้าน มันก็บ่ใจ้มาเถิงได้รวดเร็ว อี่ป้ออี่แม่ ฉะนั้นคนตี้ฮักษาอยู่ตางบ้านก็เสียชีวิตไป ทุกๆ เจ๊า ทุกๆ วันเนาะ เฮาฟังข่าวก็เศร้าสลด โอ้ ลูกน้อยคนนึ่งบอกว่า ฮ้องแม่ หนูอยากกิ๋นมาม่า หนูอยากกิ๋นมาม่า แม่ก็บ่ตื่น สุกสู่สุกหยันจาใด ก็บ่ตื่น ก็ไปบอกจาวบ้านว่า แม่หนูเป๋นหยังบ่ฮู้ ฮ้องตึงบ่ตื่น หนูอยากกิ๋นมาม่า ก็ตึงบ่ลุกมา กู้เตื้อฮ้องกำเดียวก็ลุกอะ ดู ละอ่อน 7 ขวบ อี่ป้ออี่แม่ บ่ฮู้ว่าแม่ต๋ายกำเตื้อ แล้วก็แม่เปิ้นเป๋นโควิดตวยพ่อง ตี้ต๋ายไปนั้นนะ บ่ได้ฮับก๋านฮักษา บ่ได้ฮับก๋านดูแลจากใผ ก็บ่ใจ้เคสเดียวนะ หลายๆ เคสตี้เปิ้นมาเล่าในข่าวในคลิปหยังต่างๆ เฮาฟังแล้วบ่าเดี่ยวนี้ประเทศไทยของเฮาหรือว่าทั่วโลก มาเถิงจุดตี้ใผจ้วยใผบ่ได้ คุณหมอจะจ้วยคนไข้ก็จ้วยบ่ได้ ตางราชก๋าน ตางรัฐบาลอะหยังต่างๆ ต๋อนนี้ก็ฮู้สึกว่าจะเงียบไปพอสมควรเนาะ ในเรื่องของก๋านจ้วยเหลือ บ่ตันท่วงที บ่ตันท่วงทีตี้จะจ้วยจาวบ้าน อันนี้ก็คือสิ่งตี้น่าห่วง ถ้าปี้น้องจาวบ้านเฮา คนไทยเฮาบ่จ้วยกั๋นแหมซ้ำฮ้าย อี่ป้ออี่แม่ตังหลาย มันก็คงจะมีปัญหานักหนาไปกว่านี้เนาะ แก้ไขกั๋นจะบ่ได้ คือบ่าเดี่ยวนี้ถ้าเฮาบ่จ้วยกั๋นแก้ไขนะ สุดท้ายเฮาก็หนีบ่ป๊น เฮาก็หนีบ่ป๊น เพราะมันลุกลามเข้ามาติ๊กๆ ลุกลามเข้ามาติ๊กๆ ตะกี้เนี่ยดูข่าวแล้วก็ดูข่าวจากต่างๆ ประเทศเปิ้น มีก๋านวิเคราะห์จากคุณหมอทั่วโลก เปิ้นวิเคราะห์กั๋นว่า ต๋อนนี้ถ้าหากบ่สามารถเอาชนะมันโดยเร็วเนี่ย วัคซีนยังบ่เพียงพอ และยังป่อยประชาชนติดเชื้อเพิ่มขึ้น เพิ่มขึ้นติ๊กๆ ทั่วโลกเนี่ย เชื้อโรคตั๋วนี้มันจะพัฒนาตั๋วเองขึ้นไปแหม พัฒนาตั๋วเองขึ้นไปจ๋นชนิดตี้ว่า วัคซีนตี้เฮามีอยู่เนี่ย บ่สามารถจะเอาชนะมันได้ อันนี้คือสิ่งตี้คุณหมอทั่วโลกเปิ้นเป๋นกังวลอยู่นะ อี่ป้ออี่แม่ตังหลายเนาะ เพราะฉะนั้นบ่าเดี่ยวนี้ก็ อู้ เป๋นห่วงคนเฒ่าคนแก่ ป้ออี่แม่ตังหลาย เปิ้นห้ามจาใด เปิ้นบอกจาใดก็ฟังเปิ้นเนาะ บ่ดีออกจากบ้านจากจองไปไหน จ๋ำเป๋นละต้องปลูกผักปลูกไม้ บ่าเดี่ยวตี้อาตมาภาพตี้อุทยานธรรมพระสุนทรมุนี จ๋ำเป๋นต้องปลูกต้นไม้พระเจ้าห้าพระองค์ไปเกือบจะ 300 ละนะ แต่ว่าตี้จะปลูกต่อเนี่ยก็กั๋วว่าจะดูแลบ่ตัน เพราะฉะนั้นก็จะเก็บไว้ตี้โรงเพาะชำก่อน ศรัทธาญาติโยมสายบุญต่างๆ ตี้เปิ้นฮ่ายฮอมมาเนาะ ก็ยังบ่สิ้นบ่สุดตำเดียว ก็นั้นบอกอี่ป้ออี่แม่ไปว่าเฮาขอเถิงวันตี้ 20 เปาะเน่อ เฮาก็ปลูกบ่ตัน โอ้ บางผู้บางท่านเปิ้นก็ได้จับจองมาทีหลัง เปิ้นว่า โอ้ อี่แม่ขอสักต้นเต๊อะ ท่านปลูกหื้ออี่แม่สักต้นเต๊อะนะ เปิ้นก็ขอเพิ่มมา ก็บ่เป๋นหยัง เพิ่มมานี่เฮาก็จะฮักษาไว้ตี้โรงเพาะชำก่อน ต๋อนนี้ก็จะปลูกประมาณ 300 ตี้ปลูกไปแล้วนี่ก่อน กั๋วเรื่องก๋านดูแลบ่ทั่วบ่เถิงบ่ตัน เพราะว่าเฮาอยู่คนเดียวเนาะ ถ้าดูแลบ่ตันมันก็ต๋ายไป ตัดหญ้าบ่ตัน หื้อน้ำบ่ตัน เปิ้นต๋ายไปก็จะเสียบ่ได้ ก็ขออนุญาตว่าส่วนตี้ยังบ่ได้ปลูกกำเตื้อนั้น ก็จะเอาไว้ตี้โรงเพาะชำก่อน จ๋นกว่าจะพร้อม และช่วงนี้ก็กึ๊ดว่าต้องปรับเปลี่ยนในเรื่องของสถานตี้ ตี้สถานธรรมแห่งนั้น เป๋นตี้ปลูกผักปลูกไม้ไว้พ่อง จ๋ำเป๋นจะต้องปลูกผักปลูกไม้ไว้กิ๋นคนเดียวพ่องนะ อี่ป้ออี่แม่ และอีกส่วนนึ่งอาตมาก็กึ๊ดว่า ญาติโยมตี้เปิ้นมา เปิ้นลำบาก วันหน้าเฮาอาจจะเอาผลผลิตของเฮาตี้ปลูกในหั้นน่ะไปจ้วยเปิ้นเนาะ ดีกว่าเฮาปล่อยหื้อตี้ว่าง แล้วก็ดีกว่าตี้เฮาไปจ้วยหยังเปิ้นบ่ได้สักอย่างนี่นะ นี่เฮาก็ เฮาบ่มีหยังจ้วยก็ปลูกผักปลูกไม้เอาไว้เปื้อดูแลญาติโยม นี่ก็ขอบคุณกับอี่ป้ออี่แม่ตี้เปิ้นฟังรายก๋านอยู่ใก้อัน อยู่ใก้ตี้เฮาอยู่เนาะ ก็มีญาติโยมอี่ป้ออี่แม่จากตังวัดศรี บ้านศรีหมวดเก๊าเนาะ บ้านศรีหมวดเก๊า บ้านป่าแล้ว บ้านล่อง บ้านโตกหัวจ๊าง บ้านหัวโต่ง ตังบ้านไร่ศิลาทอง ตังเกาะขานะ ปี้น้องตังเกาะขา ปี้น้องตังในเวียงหลายตี้หลายแห่งตี้เปิ้นฟังรายก๋านอยู่ บางพ่องเปิ้นบ่ได้โทรมา เวลาเข้ารายก๋านเปิ้นได้โทรมา เปิ้นโทรมาหลังจากเข้ารายก๋านแล้วเปิ้นก็โทรมาหากั๋น มาหื้อก๋ำลังใจ๋ บางพ่องก็มาแอ่วหา อย่างวันนี้ก็มีโยมแม่เนาะ โยมแม่ก๋องคำ นันตาปลูก นี่บ้านศรีหมวดเก๊า ศรีหมวดเก๊านี่มาหลายคณะแล้วเนาะ โยมป้อเจริญก็มา ปาลูกหลานมา วันนี้อี่แม่ แม่ก๋องคำ นันตาปลูกก็มา ตึงลูกตึงหลาน ลูกเด็กเล็กแดงของเปิ้น ลูกน้อยหลานน้อยมา มาตานเตียน มาตานเตียนตวยละ มาเป๋นเจ้าภาพเก๊าไม้พระเจ้าห้าพระองค์ตวยเนี่ย แม่ศรีนวล คำอินบุตรก็ฝากอี่แม่เปิ้นมาก่ะ แม่ศรีนวลก็ฝากมา หลายผู้หลายท่านตวยกั๋น วันก่อนก็ขอบคุณไปเถิงอันชมรมผู้ใหญ่ใจ๋ดี เป๋นผู้นำหมู่บ้านเนาะ เป๋นผู้นำแล้วก็เป๋นประธานสตรีตวยกั๋นอย่างฮู้ วันนั้นปี้น้องศรีหมวดเก๊า โอ้ มาปลูกอันเก๊าไม้พระเจ้าห้าพระองค์ แตนอี่ป้ออี่แม่ ตังเจียงใหม่ ละปูน ตังเจียงฮายตี้เป๋นเจ้าภาพเนี่ย ก็ได้ปี้น้องจากบ้านศรีหมวดเก๊า เปิ้นมากั๋นเป๋นหมู่เป๋นคณะเป๋นกลุ่ม เปิ้นมาจ้วยกั๋นปลูก เขาก็ว่า เออ ปลูกอันบ่ต้องปลูกหมดอะเนาะ ปี้น้องเปิ้นเอาจ้วยกั๋นไปจ้วยเปิ้นกั๋นมา เปิ้นถ้าจะอินดูตุ๊เจ้า เปิ้นหลู่ปลูกจ๋นหมดแซ่บ ปลูกหื้อเรียบร้อย ถมดิน กลบดิน หดน้ำหื้อเรียบร้อย ก็ขอบคุณกับอันสถาบันศรีหมวดเก๊าเนาะ อี่ป้ออี่แม่ตังหลายตี้เป๋นเจ้าภาพมาเนาะ ทุกสายทานบุญ สะพานบุญเนาะ ก็มีหลายท่านตวยกั๋น ตี้เป๋นสะพานบุญหื้อ ทำหื้อโครงก๋านปรับภูมิทัศน์อุทยานธรรมพระสุนทรมุนี ในก๋านปลูกไม้พระเจ้าห้าพระองค์ เป๋นไปด้วยดี เป๋นไปด้วยความเรียบร้อย มีศรัทธาญาติโยมมาเป๋นเจ้าภาพ ตลอดเถิงมาเป๋นก้าดินปลูก ก้าอุปกรณ์อย่างต่างๆ แหมก็มีเนาะ ก็ขอบคุณนักๆ ขอบคุณกับอี่ป้ออี่แม่ตังหลาย โดยเฉพาะคนตี้เป๋นสะพานบุญตังเมืองฝางนี่ โยมแม่ แม่จงดี ตังเจียงฮาย เจียงป่าเป้านี่ แม่จิรพันธ์เนาะ ตังละปูนแหม หลายท่านตวยกั๋นนะ หลายท่านตวยกั๋น ตังละปูน ตังเจียงใหม่ก็มีแม่ครูเนาะ หรือว่าป้านาย ป้านาย หลายตัง หลายผู้หลายท่าน อาตมาจะว่าไปหมดมันก็จะอัน เดี๋ยวขาดตกคนนั้นคนนี้ไปจะใดก็ดีเนาะ ก็อนุโมทนาขอบคุณกับทุกสายนะ ตังเวียงป่าเป้านี่นักนะ ตังวังเหนือ วันก่อนก็ไปดอยนางแก้วเนาะ ไปดอยนางแก้วเปิ้นบ่หื้อไปหลายเนี่ย วันนั้นก็ลักไปกั๋น ก็ไปปะครูบาอาจ๋ารย์ตี้ดอยนางแก้ว ไปร่วมพิธีเปิ้นสละสลงพระเจ้าศรีสองเมือง ตี้ในศาลาของเฮาก็ไปดูสถานตี้ตี้เปิ้นจะก่อร่างสร้างแป๋งสิ่งสำคัญ เป๋นธาตุเป๋นเจดีย์ตี้ดอยนางแก้วหั้น ก็ยังบ่ได้ลงตักลงฐานหยังเตื้อ ก็รอจังหวะรอโอกาสก่อน จะได้ ครูบาอาจ๋ารย์เปิ้นก็อยากหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ได้ไปร่วมบุญกั๋น ได้ไปหัน ได้ไปฮู้ตวยกั๋น ก็คงจะยืดระยะไปเนาะ ต๋อนนี้มันโควิด 19 กวนอยู่ เฮาก็หลบหลีกกั๋นเอา วันนั้นก็ไปกั๋นบ่นัก วันนั้นไป ตางลำปางก็อาตมาไปรูปเดียว ก็บ่ปาใผไปนัก มีคนขับรถไปเหียนะ ครูบาอาจ๋ารย์ท่านอื่นๆ รูปอื่นๆ ก็ไปกั๋นคนสองคนเช่นเดียวกั๋น ก็เลยมีคนบ่นักบ่หลายเต้าใด ต๋ามตี้ตางก๋านเปิ้นก๋ำหนดไว้ แล้วก็มาแวะหาโยมแม่ เปิ้นอายุได้ 103 ปี๋ แม่พัด แม่ย่าพัดเนาะ แม่หม่อนพัด อยู่ตี้หลังอำเภอวังเหนือหั้น โอ้ เปิ้นก็เป๋นแฟนรายก๋านตัวยง แม่ทัน แม่พัดเนาะ หลายผู้หลายท่านเปิ้นก็ฟังรายก๋านของครูบาอาจ๋ารย์ทุกรูปทุกองค์นะ แล้วก็เปิ้นก็ฮู้ว่าอาตมาจะปลูกพระเจ้าห้าพระองค์ เปิ้นก็บอกว่า อี่แม่ใค่ฮอม แม่อุ้ยหม่อนเปิ้นใค่ฮอม แม่ทันเนี่ยจะได้ดี ก็เลยว่าอาตมาจะไปดอยนางแก้ว เดี๋ยวจะแวะมาหา ก็ได้แวะไปหาอี่แม่ตวย วันนี้ก็ต้องขอบคุณกับอี่ป้ออี่แม่ แล้วก็ฝากทุกผู้ทุกท่าน ทุกผู้ทุกคนเนาะ หื้อระมัดระวังดูแลตั๋วเอง ดูแลคนในครอบครัว และตี้สำคัญเตรียมเสบียงอาหารไว้กิ๋นเนาะ มีตี้มีตางก็ปลูกผักปลูกไม้ไว้ ต๋อนนี้เฮาประมาทบ่ได้ละ ในกาดในลีอะหยังต่างๆ ถ้าบ่มีผักมีไม้ขาย มีอะหยังกิ๋น อี่ป้ออี่แม่ ถ้าเฮาในบ้านในครอบในครัวของเฮาบ่ได้ปลูกหยังไว้ก็จะลำบากเนาะ เตรียมตั๋วกั๋น เตรียมตั๋วกั๋น ปลูกกั๋นหยังไว้เต๊อะ อย่างน้อยถ้าบ้านเฮาพร้อม เฮาก็จะได้จ้วยคนอื่นนะ จ้วยคนอื่น จ้วยเหลือคนอื่นต่อไป ก่อนตี้จะเปิดสายเนาะ ขออนุญาตบอกกติกากำ ต๋อนนี้อาตมาจะบอกเบอร์โทรศัพท์ มีหลายคนเปิ้นจ่ม แม้กระทั่งต้านอันพระครูเนาะ ต้านผู้อำนวยก๋านก็บอกว่า โอ้ ต้านอันบ่บอกอันเบอร์โทรศัพท์อะ มีแต่คนเก่าๆ เปิ้นโทรมา คนใหม่บ่หันโทรเข้ามาเลย เพราะฉะนั้นก็อู้กั๋นหื้อเข้าใจ๋ก่อนเนาะ อี่ป้ออี่แม่ตังหลายตี้โทรมาหาอาตมาภาพ ก็ถ้าเป๋นไปได้เนาะ คนใหม่ๆ โทรมาพ่องก็ดีเนาะ จะได้ฮู้ว่าฟังจากตี้ไหนนะ จื้ออะหยังนะ โทรมาก็บอกจื้อเฮาจิ มันจะเป๋นเบอร์ใหม่ เฮาบ่ฮู้ว่าเป๋นใผนะ เพราะฉะนั้นถ้าเป๋นเบอร์ใหม่ก็บอกจื้อ บอกตี้อยู่เหีย ว่าฟังชัดก็บ่ชัดนี่เนาะ อยากจะอู้หยังก็อู้ได้พอสมควร เนื่องจากเวลามันจ๋ำกัด หลายคนก็โทรเข้ามา อาตมาเป๋นคนขี้เกรงใจ๋ เวลาฮับโทรศัพท์แล้วคนนั้นโทรนำมา เฮาก็อยากจะฮับ อยากจะฮับ เลยลืมเรื่องก๋านบอกเบอร์โทรศัพท์ ฉะนั้นจะบอกเบอร์ก่อนเนาะ แล้วก็เดี๋ยวถ้ามีเวลาก็จะบอกแทรกไปเรื่อยๆ เนาะ เบอร์โทรของอาตมานะ อี่แม่อี่ป้อตังหลาย 080 884 4173 080 884 4173 อีกรอบเนาะ 080 884 4173 เนาะ เอาละ ถ้าอี่ป้ออี่แม่นี่ก็โทรมาหากั๋น โครงก๋านตี้อาตมาทำอยู่ช่วงนี้ขณะนี้ก็คือก๋านปรับภูมิทัศน์ หรือว่าปลูกพระเจ้าห้าพระองค์ ตี้อุทยานธรรมพระสุนทรมุนีเนาะ เจริญปอน โยมแม่ แม่ลันเนาะ ครับ นมัสการเจ้า ครับ แม่ลันจากพะเยา อี่แม่สบายดี ชัดดีก่อแม่ ชัดเจ้าแม่ แม่ลันเนาะ เข้าใจ๋ เจ้า เข้าใจ๋ดีเจ้า เจ้า จ้วยกั๋นดูแลตั๋วเองเนาะแม่เนาะ เจ้า เจ้า สาธุ ขอบคุณอี่แม่ตี้เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า เจ้า สาธุ สาธุ เจ้า เจริญปอน เจ้า เจ้า เจริญปอน โยมแม่สายทอง เจ้า นี่แม่จะร่วมทำบุญนั้น ต้นไม้สีพระองค์สองต้น อ๋อ แม่สองต้น แม่ลี่ ห้วยโทกนี่ ตำบลปะปู เจ้าแม่ สองต้น เจ้า แล้วก็แม่วันนา บ้านทุ่งโป่งนะ ตำบลระยาว บ้านทุ่งต้นเจ้า เจ้า ได้แม่ ได้ เจ้า เดี๋ยวจะ แต่ทำก็ขอรับ 10 ต้นเนาะ เจ้าแม่ ตกลงนะ เจ้า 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 ก็ขี้คายว่าเนาะเจ้า จะรับได้เลยเนาะ เจ้าแม่ ครับ มาเนาะ เฮาก็เอาใส่อัน เฮาปลูกบ่ตันก็เอาไว้ลงเพาะชำไว้ก่อนนี่นะ ก็จะทยอยปลูกเรื่อยๆ ไว้ เก็บไว้นี่เนาะ จะให้คนหอมมาเนาะ เจ้า เจ้าแม่ เก็บไว้ได้เจ้า สาธุเน้อ เจริญปอนโยมแม่เน้อ จ้า อ้าว เบอร์นี้บ่มีจื้อกำเตื้อ ขอจื้อจิม 9231 ไหว้สาเจ้า อาจารย์สมชาติ เจ้า จากไหนอี่แม่ จากใผเอ่ย บ้านโฮง ลำพูนเน้อเจ้า แม่อุ๊ย ฟังอาจารย์อยู่เน้อ บ้านโฮงเนาะ เจ้า อี่แม่ลำพูน เจ้า ก๋ำลังใจ๋อาจารย์เน้อ เจ้า อุ๊ย อุ๊ยหยัง อุ๊ยบ่ดายกา อุ๊ย อุ๊ยศรีพันธุ์ ศรีพันธุ์แล้วแม่ล่ะ อายุ 80 แล้วเจ้า โอ้ สาธุ สาธุ แม่อุ๊ยศรีพันธุ์ บ้านโฮง ลำพูนเนาะ เจ้า ฟังตลอดเน้ออาจารย์เน้อ เจ้า เจริญปอน ขอบคุณโยมแม่เน้อ เจ้า ก๋ำลังใจ๋เน้ออาจารย์เน้อ เจ้า อ้าว จะฟังตลอด เจ้า กุศลกู้องค์ สาธุ สาธุ 0808844173 เน้อ 0808844173 อ้าว 5997 จากไหนเอ่ย เจ้า เจ้า อี่แม่ เจ้า ฟังอยู่ตังกัดก้อมด้วยเจ้า กัดก้อม เจ้า เจ้าแม่ ค่ะ ได้ยินชัดดีเนาะ เจ้า แม่จื้อหยัง อ๋อ แม่บุญเจ้า แม่บุญกัดก้อมเจ้า แม่บุญกัดก้อม กัดก้อมนี่จังหวัดหยังแม่ เจียงใหม่เนี่ยเจ้า ใก้ๆ วัดยางกวงนี่เหรอ อ๋อ เจียงใหม่นี่แหละ อ๋อ เจ้า จ้า จ้า บ้านกาดก้อม เจ้า เจียงใหม่ แม่บุญ ขอบคุณแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ โยมแม่ แม่อุ้ยบัวเขียว คนงามละปูน หันบ่ แม่อุ้ยบัวเขียว สบายดี เจ้า แม่ เจ้า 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 ฟังต้านอยู่ ก๋ำลังใจ๋ต้านเนาะ อ๋อ เจ้าแม่ เออ เป๋นก๋ำลังใจ๋ เจ้า ถ้ามีโอกาสวันหน้ามาผ่อต้นไม้ตวยกั๋นเน่อ เจ้า ถ้ามีโอกาสก่อนเนาะ เจ้า แม่ ถ้าวันนั้นโรคหายก่อนนะ แม่บัวเขียวบ้านวังอินเน่อ วังหยังก่อแม่ วังอินกา บ้านวังอิน อำเภอลี้เจ้า อ๋อ วังอิน อำเภอลี้ เจ้า ขอบคุณแม่เน่อ สาธุ สาธุ เจริญปอน โยมแม่แสงทอง อ๋อ จ๋ำได้จ๋ำ แม่แสงทอง จ๋ำได้จ๋ำ โยมแม่แสงทอง เจ้า บ้านสุเวียงเจ้า เจ้าแม่ เออ ฟัง ฟัง ก็แก่ที่เนาะ เจ้าแม่ โอเค ขอบคุณ เจ้า เออ ดีละ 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 ฟังไปเน่อแม่เน่อ ฟังไป เออ สาธุ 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 อนุโมทนาบุญกับย่าเน่อ ย่า แม่ย่าแสงทอง สาธุ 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 อ่ะ 0808844173 เน่อ 0808844173 เจริญปอน โยมแม่ แม่คำนวณ เออ แม่ เจ้า กราบไหว้สาเจ้า เออ แม่คำนวณ เจ้า เจ้า แม่ฟังอยู่นะ เจ้า เออ ลงรายก๋านหื้อแม่แล้วละเนาะ เจ้า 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 ขอบคุณ เจ้า สาธุเจ้า เจ้า สาธุ สาธุ โยมแม่ โอ้ โยมแม่คำนวณ บ้านดินดำ อ้าว 1174 1174 ใครเอ่ย รายงานตัวด้วย เจ้า 1174 ใครเอ่ย แล้วจดจื้อไว้กำเตีย อ๋อ แม่จันทร์ศรีเนาะ จันทร์ศรี แจ้งหัวลินนี่ก่อแม่ เจ้า แจ้งหัวลินเวียงฝางเจ้า แจ้งหัวลินเวียงฝาง เจ้า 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 สาธุ ขอบคุณแม่เน่อ เจ้า เจริญปอน จ้า 0338 0338 ใครเอ่ย เออ อันนี้อี่แม่ฟังเปิดวิทยุตวย อี่แม่บ่ได้ยินเสียงเฮา เออ 0338 นะ อี่แม่บ่ได้ยิน เฮาตัดสายเน่อ 4954 4954 4954 จากไหนจ๊ะ ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวย จังหวัดเชียงรายเจ้า อีก้า บ้านห้วยส้ม ห้วยส้มเจียงฮายเนาะแม่เนาะ เจ้า อำเภอแม่สรวยเจ้า อ๋อ แม่สรวย แม่สรวยเจียงฮาย แม่สรวยนี่ฟังจากเวียงป่าเป้าเนาะแม่เนาะ เจ้า เจ้า บ้านดอยหมอกเจ้า อ๋อ ดอยหมอกล่ะ อ๋อ ดี ดีนะ เจ้า ศูนย์จุดศูนย์ ขอบคุณแม่เน่อ เจริญปอน เจ้า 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 กราบไหว้สาเจ้า ให้กำลังใจ๋กั๋นเน่อ เจ้า โยมแม่ 0750 รายงานตัวหน่อย จากไหนอี่แม่ เจ้า แม่นวลยอดคำปัน ป่ากำแพง เขตเสด็จเจ้า อ๋อ แม่ นวล นามสกุลหยังก่อ ยอดคำปัน โอ้ เจ้า ยอดคำปัน เทพเสด็จเนาะแม่เนาะ เจ้า ปากกำแพงหินเจ้า อ๋อ เทพเสด็จเจียงใหม่เนาะแม่เนาะ เจ้า โอ้ ฟังชัดดีเนาะแม่เนาะ เจ้า เหมือนกั๋นเนาะ อ๋อ เจ้า เจ้า แม่ สาธุ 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 เจ้า จ้า อ้าว 0808844173 เน้อ 0808844173 ใผตี้จดบ่ตันนะ 4641 4641 ใครเอ่ย อันนี้แม่เพ็ญเจ้า แม่เพ็ญ แม่เพ็ญเวียงกาหลงเจ้า เวียงกาหลงเนาะ โอ้ จื้องาม เวียงกาหลง แม่เพ็ญเวียงกาหลงเนาะ จังหวัดเจียงฮายนะคะ เจียงฮายเนาะ อยู่ใก้เวียงกาหลงหั้นแหละแม่ละ อยู่ใก้วัดเวียงกาหลงก่อ เจ้า อ๋อ ดี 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 เจ้า ครูบาอาจ๋ารย์อยู่หั้นเนาะแม่เนาะ เจ้า เจ้า ขอบคุณแม่เน้อ เป๋นก๋ำลังใจ๋หื้อกั๋น เจ้า ดูแลสุขภาพแม่เจริญ เจ้า แม่เจริญพร คุณเกิดกับกูพูดคนเขาเน้อ เจ้า สาธุ สาธุ รายการเจ้า ขอบคุณอีแม่เจ้า เจ้า เจ้า สวัสดีค่ะเจ้า จ้า เจริญปอน อ้าว 1804 1804 ใครเอ่ย รายงานตัวด้วย จากแม่แก้วแม่สายนี่เนอะ บ้านหนองอ้อ อ๋อ แม่แก้วแม่สาย เจ้า บ้านหนองอ้อแหละ สถานียังของดารุณีใช่ อ๋อ 90.25 อ๋อ 90.25 ดี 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 แม่ คุณดารุณีเปิ้นหื้อหลาย หื้อสถานีหลายสถานีเนาะ แม่ อันถามเรื่องอันต้นไม้น่ะ มันเป๋นหยังไง อ๋อ อันถามว่ามันเป๋นจั่งหื้อจะใด ต้นเต้าใดอีกอะ บ่ใจ้ ถ้าต้นมันใหญ่ มันใหญ่กว่าไม้ มันใหญ่กว่า อ๋อ ใหญ่แม่ ใหญ่ ใหญ่อยู่ ถ้าใหญ่นี่ขนาดสามสี่คนโอบอะ ถ้าเปิ้นอยู่เป๋นร้อยๆ ปี๋นะ เออ มันตี้ปลูกวันนี้วัดอะ แม่ก็ค่อยมีสนใจอยู่นะ ถ้ามีตี้ปลูกก็เอาไว้ปลูกวัดก็ได้แล้วแม่ ก็นะ จะถามตู้เขาก่อน มีตี้ปลูก มีตี้ปลูกนี่นะ แต่ปู้นน่ะเนอะ หันเฮาไปผ่อว่า ถ้าจะเอาไปแบ่งกั๋นปลูกก็ ถ้าจะไปดอยนางแก้วงวดหน้าปู้นน่ะ จะเอาไปฝากกั๋น เพราะอันไปถามตี้เขาส่งแล้วเขาเอาแป๋งอีกเนี่ย รู้จักระบบลำปาง พวกเราคนอยู่ลำปาง พวกเราคนมาอยู่เทศได้ อ๋อ ศึกษา สาธุ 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 อนุโมทนากับเปิ้น โอเค เจริญปอนก็อีกแม่เนอะ ขอบคุณอีแม่ เจริญปอน เดี๋ยวจะได้ต่อก่อน จ้า จ้า สาธุแม่ เป็นกำลัง จ้า 2412 ขอบคุณแม่เนอะ 2412 จากไหนเอ่ย จากแม่สายหลวงครับ แม่สีหลวง ครับผม ครับ เอา เสียงนั้น เสียงมันใค่อึกอักหน่อยเนาะ ครับผม มัน คลื่นล่ะ คลื่นครับ เออ เหมือนกับตี้ตู้อยู่หั้นน่ะ คลื่นบ่ค่อยดี จ้ะ เออ ได้ยินบ่ค่อยชัดเต้าใด ขอบคุณเนอะ ขอบคุณตี้ติดต๋ามกั๋นเนาะ ติดต๋ามครูบาอาจ๋ารย์รูปอื่นๆ ตวยเนอะ ครับผม สาธุ สาธุ อ่ะ 1006 เนอะ ขออนุญาตฮับ 1006 จากไหนเอ่ย 1006 อ๋อ ผมจากเวียงป่าเป้าครับ อ๋อ เวียงป่าเป้า อี่ป้อหยัง ครับ ป้อกำนันศรีทัน ปาเกินตะ ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเชียงรายครับ เออ ป้อกำนันสิงห์คำ อันเป๋นสล่าหั้นกา ครับ ผมฮับฟังต้านเป๋นประจ๋ำ อ๋อ ผมไปทำบ้านจากมันน่ะ ว่า สถานตี้พักครูบาอยู่นี่ไก๋ ไก๋ ไก๋ตั๋วเมืองก่อ อ๋อ บ่ไก๋ อี่ป้อ อี่บ่ไก๋ บ้านตกหัวจ๊างนี่นะ อยู่ห่างจากอันศาลากลางจังหวัดนี่ประมาณสัก 7 กิโลนะครับป้อ อ๋อ เขาไปตางไหน ไปตางแม่ทะอะ เออ ไปตางแม่ทะ แต่ว่าอัน ก่อนจะเถิงศาลากลาง มันมีตางเลี้ยวเข้าไป อันเป๋นฮ้องว่าแยกบายพาสไปเจียงใหม่เนาะป้อเนาะ คนตี้มาจังแป้นี่เขาจะบ่เข้าเมืองลำปาง เขาจะเลี้ยวเข้าสายหั้นนะ จากแยกหั้นมาตี้อันปากตางเข้ามาประมาณ 5 กิโลได้ป้อ ครับ เออ ผมครับ ครับ ผมมาเป๋นนักเกษตรนะ เสียงแล้วนะ อ๋อ ดีละ ดีละ ขอบคุณป้อเน่อ ได้ติดต๋ามกั๋น ครับ ถ้าเข้ามาลำปางก็มาเน่อป้อเน่อ สาธุ สาธุ เจริญปอน 9441 9411 เนาะ โอเค อ่ะ 9411 ใผเอ่ย 9411 อี่แม่อู้ได้เลย โอ้ แม่มัวไออยู่อะ อี่แม่ ถ้าอี่แม่ฟังวิทยุ มันจะดีเลย์กั๋นหน่อย มันจะอู้กั๋นบ่ฮู้เรื่องเน่อ เออ นั่นกะ อี่แม่จื้อหยัง แม่แสงเดือนเจ้า อ๋อ แม่แสงเดือนกะ อ๋อ แม่แสง เจ้าแม่ เฮาได้ยินอี่แม่ดีนะ เฮาได้ยินอี่แม่จะดี อี่แม่บ่ได้ยินเฮาอี้ อ๋อ อี่แม่เปิ้นบ่ได้ยิน ฮัลโหล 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 เออ แม่แสงเดือนเปิ้นบ่ได้ยินเฮาเน่อ อ้าว ฮับสายใหม่เน่อ 6885 ใครเอ่ย รายงานตั๋ว ไหว้สาเจ้า เจ้า แม่เทียบบัวคองเจ้า เสียงของเราเจ้า เออ เอาใหม่ เอาใหม่ เฮาฟังบ่ตัน แม่หยังก่อแม่ โอ้ หายไปเหียแล้วแม่ โอ้ อ้าว ฮะ เออ ยังอยู่อยู่เหรอ อี่แม่จื้อหยัง 6885 เออ เสียงของเฮาเจ้าแม่ มันอึกอักอึกอัก เฮาฟังมันบ่ มันขาดต๋อนไปอะ ฟังบ่ค่อยชัด เออ เออ มันขาดไปเหมือนกับว่าเฮาฟังบ่ชัด จ้ะ เอาละเนาะ ก็เดี๋ยวจะขอทวนสายกำเน่อ 3510 ฮับอีกหนึ่งสาย ขออนุญาตเน่อ อาตมาขออนุญาตฮับอีกหนึ่งสายเน่อ 3510 อ้าว 3510 กราบไหว้สาเจ้าอาจ๋ารย์ เจ้า บอกจื้อเฮาจีน แม่ต๋า แม่ต๋าใน อ๋อ แม่ต๋า แม่เฮาบ่ได้จดจื้อ แม่บ่ได้บันทึก ตี้แม่พงเปิ้นฝากด้วยกั๋นไปนะเจ้า เจ้า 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 ขอบคุณอี่แม่เน่อ เป๋นก๋ำลังใจ๋หื้อกั๋น เจ้า เจ้า เอาฝากไว้หื้อ วันแม่จะไปทำหัวคืนแม่มันดี เออ เจ้า เจ้า สาธุเนาะแม่เนาะ เออ ขอบคุณแม่เน่อ เป๋นก๋ำลังใจ๋หื้อกั๋นเน่อ เจ้า เจ้า สาธุ สาธุ ขอบคุณอี่แม่ เจริญปอนอี่แม่เน่อ เจ้า เจ้า วันนี้จบด้วยยายอวน ยายอวนคนสวย ห้ามฮับของยายอวนกว่ายายอวนโขด แม่ยายอวน แม่ยายอวน ไหว้สาเจ้า เจ้า แม่ยายอวน เจ้า ไหว้สาเจ้า ฟังเน่อ เจ้า แม่ เจ้า เจ้า ตัดเกินนี่เลยเจ้า เจ้า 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 ขอมีความสุขเน่อแม่เน่อ เจ้า ขออนุญาต 1987 อีกหนึ่งสาย 1987 สาธุ 1987 เนาะ ขอเป๋นสายสุดท้ายในรายก๋านเน่อ จะได้หื้อปอนอี่แม่พ่อง ไหว้สาเจ้า ท่านพระครู เจ้า อี่แม่จื้อหยังจ๊ะ เอ้า อี่แม่เงียบไปเหีย เอ้ย เจ้า เจ้า จื้อหยัง แม่แสงล่าเน่อ แม่แสงล่า บ้านไหน แม่แสงล่า วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปาง เจ้า อ๋อ วังเจริญ วังแก้วเนาะ เจ้า ตำบลวังแก้ว อ๋อ ตำบลวังแก้ว แม่แสงล่า วังเหนือ ตำบลวังแก้ว โอ้ ดี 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 แม่แสงล่าเนาะ วันนั้น อำเภอวังเหนือ จังหวัดลำปาง เจ้า โอ้ เจ้า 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 ขอบคุณอี่แม่เน่อ เป๋นก๋ำลังใจ๋ เจ้า เจ้า ไหว้สาเจ้า เจ้า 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 เอาละเนาะ ก็เดี๋ยวจะได้ โอ้ อนุโมทนาบุญเน่อ ขอบคุณกับศรัทธาญาติโยมโทรมากั๋นแน่นหนา เอาสรุปสายหื้อฟังเหียหน้อยเนาะ เดี๋ยวจ๋ำกั๋น เวลาจะหมด หมดเวลา เดี๋ยวจะคืนรายก๋านหื้อกับครูบาอาจ๋ารย์ หมดเวลาแล้วเน่อ ปี้น้องตังหลาย